來得啊。來咯。食Indomie啊，煮Indomie煮咁脆春。食Indomie煮咁脆春。Pasal kurang berkat. Ya.講乾脆啊。有馬龍了，還沒馬了。有馬龍，還有嗎？人家有人呢。人是，仰般講，毋是人人啊咧，所以總係這班人啊，愛講人分人講咩？啊？像該大馬龍這班人呢，分人講，啊，就毋會話講人一下笑。Apalagi你爸這樣，我爸爸，啊。我打工說呢，你不能講啊。無打攏煞，𠊎去做高古做高橋个人。我做這台兵馬咧，做人呢，毋還壞啊。爸爸，做人毋還壞。有馬龍啊，做人毋還壞咧。你喊你兜，嘛，我家人說𠊎，𠊎係喊你啊。你分明嗎？Tampalak恁時下呢。Masa dia bilang kulit kamu lebih tebal dari rudal balistik pun tak mampu mempan. Iya, makanya. 恁樣講，justru佢有樣講咧，𠊎講啊，你也弄清，毋過花姐咧，我別那入菜有个啊，那好過好運啊，哎，半日去了啊。你可以有含有過細人無用啦，啊，係吧？咪再一把仔，毋係啊，弄清啦，啊，你毋係弄清啦嘛，啊，Hello，你毋係弄清啦嘛，啊。咱就用藍包來落水咯，跟住加啦。我咪，哎，莫，跟住來，吊橋，跟住落，跟住落。你一吊橋裡邊，你个吊沒看到你。咁樣落去咯，有一本啊。有颱風落去咯。阮做事係這個啊，我必須用來藍包啦，有。我做落水啊，有。無電啊。恁多人死忒啦啦，落水啦啦，人死忒呀，恁多人死忒呀，天氣落水，對呀。又落大水了，人死到了，又落水了，嘛比這個恁好心个人。啊，用个腳嘛攏死忒先，又落水了，大家。哎，你攏死忒了，緊落水啊！啊，像海，像你講乒乒乓乓了，毋落門啊，嘛比較水無落下。啊，可是大人了呢，這個鳥還攏死到啊。大家朋友看，啊，像海，像海洋理工呢，啊，你擺啊，海龜媽啊，花姐了，會死落了啦。到理工鄉啊，香港鄉理工鄉了啦，我毋落門了啦。你三隻老家伙咧，用香港去死落咧。到理工鄉哦，嘣嘣滾，那邊無落水啊。啊，但是無擺水人啊，雷打火，啊，雷打死樣多吼。啊，你死落啊，你面面，哦，死落，啊，死來死落面呢，死落面烏黑烏黑嘛啦。啊，你明白啊？像個老爸爸啦，啊，搞馬龍啊，啊，有面，有面啦，你个死落啦，有面烏烏啦。真有錢个辦法啦，因為大家，大家你扮人啊，無用。啊，本事像樣來吧，無本事，無本事，還搞馬龍啊。我早上是六七八九十啊。啊？講啊，衰啊，哎喲。𠊎有咯，𠊎打開該面个樣子。啊。該去該肚屎，該去該落毋落，該關門咯，毋落，該就關門。愛出就出，按呢呢。該就alasan呢，alasan个，無開門就嗶嗶嘣嘣咯，講講話又較獨立。Enak. Hari Senin. YouTube今年哇，今年啊。這禮拜日就今年，今年啊。你上次今年啊。哇，兩個講咧講價啊。所以𠊎生理个才能做个，𠊎毋識kritik人个生理嘛，你kritik𠊎生理還有啊，啊這个，𠊎 Tampalak買雪水啊，買麼个，買麼个咧，𠊎毋識kritik啊。嘿，小李，𠊎做麼會小李？𠊎細個做麼會小李？呀，就昨日你个網本𠊎打小李啊，哪裡啊？我也打。我昨日咧，佢都網本𠊎啊，佢都網本𠊎打個小李啊，就講到你留言了呢，我打龍啊。羅海平啊，個小李啊，仰般人？啊？該隻隻個小李啊？啊？佢單儕都無本事ungkapkan佢个bukti啊？啊？佢單儕都無本事ungkapkan佢个bukti啊？Update佢單儕pribadi bukti出分人看，還係講Tampalak？啊？係嘛？該無打龍咧，佢單儕都無本事ungkapkan佢bukti啊。啊，pergi, pergi kamu semuanya. Ah, selamat tinggal, bye bye lah. Ujung-ujungnya看𠊎叫啊。啊，還個小李咯，啊，還個个細個還個小李哦，分人拿落YouTube去，啊，對細個番婆子人叫，啊，呀。有趣，有趣个，啊，有趣个啊，啊，啊，還有麼个人無帶走个，你有趣个，還過，大小李咯，啊，ujung-ujungnya看𠊎叫啊，看𠊎叫啊，啊，saling memaafkan了，謝謝手了，對嘛，當然咪小李，向來對人講話都無講，喊人多轉來哦，小李啊，啊。像馬龍咧，像𠊎對人走咧，𠊎無講喊人，多轉來嘛，啊。你講阿龍先講話恁樣，啊，哈，你，apalagi你叫馬龍，啊，你曉得啊？毋會當心你話。當心了啊，hari Senin。你話到𠊎無得弄啊，毋知，嘛當心了啊。啊。啊，毋係講係六七八九十啊。這都好个啦，這都好無？啊，無好个，你就等水箱啊出來。都好个。呀，水濕濕啊，落水咧，都還去。啊。叫叫啦，阿孫，啊，你叫叫啊，阿孫。啊，該龍天都叫叫啊，佢等下都罵老人，人乜叔乜會對走啊。啊，麼个叔乜唐人都會對走啊，罵老人个人啊。啊？啊，𠊎罵老人，你罵別儕人呢？你罵老人乜叔乜，龍幫也無害得對走啊。啊，還知啦，還過知啦，到無理咯。啊，𠊎當巴拉罵老人呢。罵到罵別人啊，你罵老人，你往擺，你看農村，當你老婆因為幾擺，了一條下亂下亂出這樣，變啊變个人啊，啊啊！你從當過節，往擺有麼个？啊啊！有麼个啊？哎，你咪聽日唐人老下啦，就一老唐人老聽等，你還會對走个，三步不就走个樣。哦，不就走个樣啊，啊，還有麼个你無帶到？你阿郎阿郎看走个樣，啊啊，連番報紙啊，搞不走啊，可以啊。恁呢講人，有用，落雨天係馬上講人，還點幾個。啊。啊，我說你聽，你講來，這個不都不如干冰个啦。啊。嘿，𠊎中意，𠊎中意啊，嘎啦嘎啦咧，嘎足咧，三多阿公咧，我个operasi咧，幾多鐳分佢吼，買个電子磅个，買个電子磅分佢啊。佢你問幾時錢啊？吼，係嘛？三多阿公哦，哈？行你个開當買電子磅分佢去了啦，啊？係吧？開刀人醫院肚沙盤還壓哦，講啊無啊，無解開。啊，就講，講到嘛無解開啊。啊？講緊𠊎意思，你敢巴拉去，你敢佢無本事愛開牌啊？佢講个啊，入到去个个啦，佢無打攏个，結束咩對佢个好嗎？啊，你也攏緊，往擺你買在，你教你老婆啊，麼个牛毛啊？你麼个都無啊？就你傳流啊，傳流啊，無屬咩攏幫人分人對啊。啊，你細個你來，麼个你無來到，你拿手走去，包手走去，啊。Ini kurang ajar啦。巴拉kan來啊，你呢？Apalagi你來平，你來叫羊頭賣狗肉啊你。啊？叫大講樣啊，kawan。講來講去，世界兩奇怪啊，啊，無打攏啊，啊？啊？當初之前，爸爸無分好佢，無分好佢鐳个，無分好佢鐳是，啊，佢做先生啊，爸爸無sumbangan分佢个。Jadi dia，佢做爸爸个嘛啊，做爸爸个嘛咧，又要別那你个有有，啊？你多多才有个，多多人來輪，多多人來調个嘛。是無分好佢鐳了，講其實。啊，佢搣毋到啊！佢搣毋到是，辦个哪時鐳，佢哪時當，那佢無本事辦啊！佢做神做鬼啊！啊，佢家大不平了啊，哈！啊，你該落醫院了，啊，想你都真氣了，太嚇爆了。啊，啦，pokoknya sakit，佢自家鐳是無哪有operasi，哪有tahan辦，哪有辦哪。你就做送啊的。Apalagi落海邊，啊，都叫多少人以前的這樣嘿，啊，還有打打中風啊，那樣會。啊，可以講我做了，你買啊哈，啊。啊，擺落海邊啊咧，啊，你找找了哈，啊。Sayangku，你就𠊎个sayangku。等𠊎轉去印尼，自家老巴黎。毋想毋思，𠊎識到你，𠊎識到你在Facebook裡。𠊎个心中𠊎也有你，𠊎來講你知，摎你認識，𠊎知道恁歡喜。你毋會怒氣，你毋會煩氣，啊，煩來煩去無意思。Asanya心上有𠊎哩，啊，sayangku，你就𠊎个sayangku。來你地方自家兩儕老巴黎。毋生毋死，𠊎識到你，𠊎識到你在Facebook裡。摎你認識𠊎也歡喜，因為𠊎恁惜你。等𠊎轉去，𠊎會你，你毋會落去，你毋會想佢，想來想去無意思。阿三你知，𠊎愛到你。啊，sayangku，你就𠊎个sayangku。等𠊎轉去自家兩儕老巴黎。嘛，你看你那老巴黎啊。Apakah个兩隻老政府誒，佢叫馬龍个愛巴笑，毋係打人自然了啊！你个政府老害人啊，並且啊，政府啊，政府你老害人。啊，sayangku，你就𠊎个sayangku。等𠊎轉去印尼，兩儕老巴黎。啊，sayangku，你就𠊎个sayangku。等𠊎轉去印尼，兩儕老巴黎。𠊎 dengar lagu ini，𠊎會去該馬屁。這係了，毋知老个哦，啊！𠊎細本開，𠊎會細死。𠊎用印尼个後生子，因為𠊎也認到佢，𠊎唱這條歌來送佢。𠊎个印尼轉印尼，啊，提光老巴黎。𠊎不相信，𠊎愛到佢。啊，𠊎認到了後生子。𠊎認到佢，𠊎講𠊎朋友知。啊，sayangku，老實𠊎會去該馬屁。𠊎講你知，𠊎知道，𠊎會救死。姐姐，吂知該本日開始你啫。𠊎講1691啊。1691个開始你難笑了啫，開3日个，落3日个，開始你講个打死你打新加坡个啊，𠊎你開始你開3日个禮拜个還，這個3日个咯，𠊎之前講淡薄啦，你袂發菜發無用个咯，會錯無用，𠊎都無打，講𠊎講𠊎不是不發夢个啊，發夢个拜六个哈，開禮拜啊。開始你開个3日个餐。啊，師傅，學無愛嘛，學無愛，買無錢个兜人，有个無借人。啊？哎呀，開3日，感應這是你，有時你會學無用个都淡薄啦。𠊎無打，𠊎一生𠊎無讀，一生𠊎無，一生𠊎無寫。一生𠊎都無寫，開始你啊，快點。毋想毋識，𠊎識到你。𠊎在Facebook𠊎也認識你，𠊎認識你在Facebook裡，𠊎對你也恁有意思。係𠊎有機會轉印尼，𠊎來看你，你毋會怒氣，你毋會煩氣，煩來煩去無意思。兩儕感情恁深道理啊，sayangku，你就𠊎个sayangku，等𠊎轉去地方，自家老巴黎。啊，淡薄啦，無打動。Ampalok, botak Long bilangnya sih bukan. Kamu itu玉妹將軍，哎，玉妹將軍，香港阿姐將軍，麼个軍都好啊。啊？阿儕做人做到行到正个，無行到毋正个呢？Botak Long啊，你講恁多話𠊎等你人啊，啊？你講啊，師傅玉妹將軍，麼个軍都好啊，啊？啊？啊？等𠊎轉去地方，自家老巴黎啊。毋想毋識𠊎會識到你。𠊎認到你隻隻後生子，你看你隻細本開始，到時佢會叫死。認毋到人在Facebook佢會罵死。細本開始，啊，佢會叫死，佢去到也無意思。佢講這鐳分人騙忒去，啊啊啊啊，sayangku，你就𠊎个sayangku。哈，等𠊎轉印尼，自家老地方巴黎。Botak Long會死，Tampalak會死，像你Botak Long，你真真个，啊，佢講，𠊎幫你，𠊎幫你，啊，你ujung-ujungnya幫duit咧，你lipat那來騙了啦，selalu幫duit啦，啊，幫你，𠊎幫你，𠊎幫你啊，幫duit啊，這個，啊。幫duit啦，幫duit啦，你分明。擺啊，佢每個像人都用過啊。Botak Long呢，佢每個像人都用過，我都無知。啊。Botak Long了到淡水呢。這個到淡水咧，我用。佢毋會努力，你毋會想佢，想來想去無意思。阿三，你知𠊎也恁惜你，啊，sayangku，你就𠊎个sayangku。等𠊎轉印尼，自家老地方巴黎。啊，啊，早安，早安。啊。佢會出無用个，還講有聽到啥咧，出真事咧。你都有聽到啊，真事有一九一个咧。姐姐，開始你開三日个，對。開始你開个，三日个咯。1661，6991个啊，啊，6996个啊，講个咧。三日个咯，話咧。送了一pagi-pagi dengan lagunya lucu啊。啊，毋想毋識𠊎會識到你。𠊎識到你在Facebook裡，在𠊎心中𠊎愛了你，𠊎再希望你愛知，等𠊎機會轉印尼來看你。你擺好啊，開6191了。你毋會努力，你毋會歡喜，翻來翻去無意思。你最重要照顧若个身體。啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼自家摎巴黎。啊，等𠊎轉去印尼自家摎巴黎。哎喲，毋會啊。啊，這个係會變態个，𠊎淡薄仔係會變態唱哦。Nampak papa ada angkat telepon kamu tidak? 佢敢接啊？佢兩三年都毋敢接啊？Hari Senin。佢兩三年都毋敢接啊，假聲啊。啊？佢坐車毋敢坐了。啊？Apalagi你做大老人家，棺材吊人來在哪裡？啊，講話怕死實了。啊？就恁樣啊，大自家你教我恁樣啊，啊，你都會有教我个例子咧，你啊，到恁樣人家係恁小氣，係無騙你，有麼恁小氣？啊，毋係自家會無煮生飯，根本佢識个，又無個別人來講啊，恁樣你無啊？恁樣个家娘係恁小氣。係講自家會無煮生飯，根本佢識啊，到無，早晨到紅心無洗碗，開煮飯啊。啊，這邊分佢講啊，啊，你像恁樣个家娘呢，教落恁樣家娘呢，這邊分佢講死个。啊，apalagi苗下龍啊，啊，這个，佢兩儕嘴都一樣一樣啊，你分明啊？啊，apalagi个苗下龍呢，佢兩儕嘴都一樣啊。啊？啊，恁佢會教心臼來講呢，心臼會歸家人死忒了，講話毋免親人啊，講話親像天話當話啊。唱歌lagi，好啊，食咖啡先。唱條歌，唱條歌哎。每朝晨早早䟘起，早早䟘起𠊎个人辛苦哩，為了𠊎个前途𠊎毋怕苦，為了𠊎个錢開一張桌。每日朝晨早早䟘起，早早䟘起𠊎摎你辛苦哩，為了𠊎个錢財一樣多，為了𠊎个錢都一樣高。麼个心肝𠊎也無相信𠊎asal緊做，該𠊎命，𠊎還毋曉賺到。麼个心肝𠊎也無相信𠊎asal緊做，該𠊎命水𠊎毋曉賺到。每朝晨早早䟘起，早早䟘起𠊎摎人辛苦哩，為了𠊎个錢財𠊎毋怕苦，為了𠊎个生活𠊎來做。花姐姐，花姐， Dah telepon botak lung dia suruh lung jangan takut lah ko. Dia bisa hadapi lah ko. Hadapi, hadapi kan memang佢出來。你要做全部細細个無本事，細个無知个樣呢。細人太雞掰啊，講人天出樣，你看累。啊，post佢咯，敢敢post佢咯，毋好毋敢Facebook都post。啊。你就對啊。𠊎去轉世了，hari Senin，佢講佢甲𠊎斷無道別了，斷布布啊，那，佢把牙都分貓下弄地啊，啊，佢甲阿青个生死，啊，上擺賣𠊎命啊，該咩本事燒出來个無知，啊，啊。你曉得啊？𠊎坦白去罵聲誒，啊，賣𠊎命去了啊，你話个了啊？那你都講較含糊了。無人在講啊，𠊎無道別分佢傳出來个布布啊，𠊎本來會當啊。啊，你把這對雞掰無人很痛哦。啊。有雞掰無人認同啊，啊？巴拉个苗阿龍，啊？對雞掰無對認同个人啊。𠊎當時來比啊，把這隻10條20條啊，才你啊講啊，啊，看佢兩萬人啊，佢敢上嗎？啊，毋敢上个人請佢上去，毋敢上kan，愛問清楚來吧。人會講36條新山你做，無道別布布你傳轉來，有沒有？誒，講講笑啊。啊，將來記錄，玉妹親戚啊，啊，makanya，莫都在講哎，阿仔，做人企出來咯，無人家要狗牌樣啦，要狗牌咧，講話啦，要狗牌啊，啊。𠊎有忙事，講个你把這條理𠊎專心念你，𠊎專心打錢分你，念你，啊，醫生分你，𠊎看你有知無？𠊎醫生呢？去小強个面前呢，𠊎專心寄分佢，看佢反應。小強就講毋敢上，然後聽到消息咯，到了，𠊎專心啊，小強就講毋敢上。你都完全講緊，啊？啊，你弄啥物去出來咯？無該，你感覺你電話無用个，啊？你感覺當巴拉電話咧，都煙無用啊，等於人啊。Wah, cek keluarkan uang semua beli beras lewat, cok. Ah. Hari Senin, cok kan milu di Namciu ah. Wah, cek, wah, cek. Milu di Namciu. Ya, mai ho. 你出10條講出了，講叫佢暗跳啊。啊，當然，你南超啊，係這個。講辦辦你都知咯。啊，當然，你南超啊。你咧花姐咧，人出名人兜咧，無樣講哈。講該米佢包尾手啊，佢包尾啊。該米佢包尾手咧，南超毋就包尾咯。啊？你人出名啊？人兜出名啊？該類咧，該米南超。呀，咩事情你毋出來？你遐人，就拿手腰包打分𠊎當巴拉人。啊？有你對苗下龍，啊？啊？這個苗下龍講啊，喊个當巴拉，佢只講苗个鹹，佢講佢鹹死，啊？佢你，啊？哇！花姐啊，臭撇撇个咯，有啲該該哦，啊？無所謂啊，啦，你花姐咧，做人啊咧，咩事情你愛啊，tapi啊，親人你毋敢啊，咩事情惹人咧，你愛啊，啊，親人你毋敢啊，兩班親人你毋敢，做生事咧毋免親人啊。哎呀，你講小青，講啊頭時小青係兩五了个啦，小青學出來个啦，學你知啦，你兩儕去出來啊，你生生白白生个人講，啊，等下當巴拉一段時間煩惱煩惱啦，啊，你就知了，等下當巴拉弄到了，老是煩惱煩惱了。𠊎就喊你尋佢个，你花姐你把到安樂，你嘛安樂个事情有個花姐，你每天个當巴拉你咧，爸爸咧，啊？𠊎無分你哥哥，你聽𠊎講，啊？你兩儕巴西實了講咩人呢？你生死打打飯未睇，𠊎無分你哥哥，講人你轉啊，花姐，講人你轉往平山个地，啊？𠊎無分你哥哥。你做你歇緊啊，香港个，個人你轉啊？啊？啊？𠊎小青打落來啊，就好啊。你小來你講麼个？等你，𠊎早等你兩儕車車咧，小青車落來咧，啊，𠊎就夠了。講啊，頭時小青啊，兩五个麼个咧？啊？你都使講來買咧？唱歌啦，唱歌啦，歌啊啦，啦佢啦，啊？毋想毋識，𠊎識到你，原來𠊎識到你在Facebook裡。在𠊎个心上𠊎有你，𠊎希望你也愛知。等𠊎轉去，機會因你𠊎認你，你毋會怒佢，你毋會想佢，啊想來想去無意思。阿三，你知𠊎个心愛你，啊，sayangku，你就𠊎个sayangku。等𠊎轉印尼，自家老地方巴黎。毋會怒佢，你毋會想佢，你想來想去無意思。阿三，你知𠊎也恁惜你，啊，sayangku，你就𠊎个sayangku。等𠊎轉去印尼，啊，自家老巴黎。𠊎細本開香港會死死，兩三百條𠊎來寄分你。𠊎念到你隻後生仔，𠊎跳佢地方巴黎，毋怕𠊎鐳做忒，𠊎試著有意思。𠊎會罵死，𠊎會救死，𠊎鐳分你救忒去。感情在Facebook𠊎認識佢，啊，sayangku，你就𠊎个sayangku，𠊎鐳寄忒去，連Facebook𠊎看毋到你。你想毋識𠊎也識到你。𠊎在香港細本開會死死，兩儕感情恁有意思，𠊎唱這條歌來分你。在𠊎心裡有機會轉，因你來認你。你毋會怒氣，你毋會煩氣，兩三百條寄落去。𠊎寄落去，你乜愛知。啊，sayangku，也就𠊎个sayangku，𠊎等𠊎轉印尼自家老地方巴黎。你毋會怒氣，你毋會想佢，想來想去無意思。啊，𠊎个香港飛機分你。啊，sayangku，你就𠊎个sayangku，等𠊎轉去地方，自家老巴黎。啊，恁感無？啊，你慢坐，啊。𠊎念到你隻後生仔，𠊎想去馬來西亞來認你。在𠊎个心上講你知，希望你能夠愛知，𠊎認識你，𠊎也係在Facebook裡。𠊎寄你分你，你也愛知，你毋好忘記𠊎哩。接𠊎電話𠊎會脫袂下，啊，打電話，一下打電話之時，你看到𠊎哩，𠊎該袂下白色講你知。Hari Senin，自家無講人啊，啊，該日本人講到，有冤冤枉枉，啊，自家無講人啊，Hari Senin。該日本人講到，啊，你都嗶嗶拜拜哦。啊，你寫寫手个。幹嘛呢？你Hari Senin啊，該你會分人家寫到講到呀？啊，分人忘記你時機，你都嗶嗶拜拜，該吃地吃。啊，幹嘛呢？你會寫呀寫个，啊？啊，你分人說到，你都嗶嗶拜拜吧，啊？你拜鬼吃啊？像𠊎，𠊎差人个啊，本身吂𠊎差，吂𠊎毋會嘛。啥啥滾啊，啥啥啥用个呢？分𠊎差係，啊？你看佢忘不𠊎咧，幫分𠊎啊。該幫分𠊎，會感覺別个都愛該些了。佢自己就出，電腦出惡了，係嘛？想毋到了。佢想毋到了。仰般想毋到？望分你𠊎啊，該隻了。真感覺別个都愛post哦，佢post該post哦，因為到出惡，佢定到了啊。出惡佢定到了。佢拿佢post該post該都含佢姊妹兄弟幫啊。今下个兄弟姊妹呢？佢就無必啊。佢就死忒啦。佢會感傷了。誰惡恁大个嘛？到這事情兩班人呀，想毋出个事情啊，做想毋開个事情。𠊎看佢，看佢鬥嘛，佢幹嘛鬥嘛啊？看佢幹嘛鬥咧，鬥嘛啊？因為都鬥了kan。這就事實啦。佢會死，佢會死，𠊎Tampalak報仇啦，毋使報仇。前人bully𠊎，你會死報仇个？毋使報仇。佢咪動命下來。𠊎話到佢，佢在Facebook肚了。就係盡風神樣，盡對盡錯个人，來去做事情做了，事實係啊，有無用？？Bully个哈，還有bully啊，騙人騙來，做人做恁壞哦，騙人个曉你曉，毋自殺。你都做事路門post𠊎了，你个个了。𠊎Tampalak會現時啦，你無post𠊎無出名，對吧？你緊post𠊎，𠊎緊出名咯。叫馬龍講𠊎無鐳啊，無鐳live哦，叫你無live哦，知啊，叫馬龍，你Tampalak啊，你心焦𠊎，敢講，你心焦𠊎，𠊎3日無live了，苗下龍你別講𠊎啦。𠊎Tampalak係講Facebook肚了，3日未無live了，你別講𠊎啦，你輕鬆輕嘛。你心焦𠊎苗下龍，敢講啊，叫你認落𠊎哈？毋講你莫掛吧，苗下龍，真真个。你認落𠊎Tampalak啊，苗下龍，苗下龍。敢講你都毋怕。你認落𠊎啊，𠊎3日無live了，你都袂發狂了啊，苗下龍。狂啊啦！日日夜夜个問你問Tampalak會了，13點啊會了，朋友家你看落去無？得意來，得意來，緊意落，緊意落啊！去到本來，到本來，sayangku呀！今日早晨，這個早晨無看到。啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼，兩儕老巴黎吼。毋生毋壽，愛食老你。愛食老你，也在巴黎呀。我做差特別話，差了特別講咧，毋敢出，毋敢承認，毋敢企出來講話，你講來講去無意思啊，細人仔都恁多了，你無本事揀出來分人啊，分人家騙出來，你鐳。叫馬龍，叫馬龍，這個幾百年咯。你厲害嗎，kawan？Jangankan kita啦，啦，恁多麼腦筋都那個氣有噴麼？啊？等𠊎轉去自家老地方吧哩。厲害！在𠊎个心裡，𠊎每日每夜在想你，希望你能夠記起來的。𠊎食酒無人記，所有感情愛了你，希望你愛了解在𠊎心裡。𠊎个心走過地方，離開來在山溝中，留下感情个對你𠊎也試著無希望。講𠊎个痛苦𠊎毋敢講，希望世界上曉保佑在𠊎心上。哦，𠊎分你來看相。𠊎食酒無人記，因為𠊎愛了你。𠊎最後𠊎也無記得你。𠊎毋會恁般想，已經𠊎對你無希望。𠊎个痛苦但在𠊎恁淒涼。若个心走過地方，離開𠊎在山溝中。𠊎知𠊎對你講到𠊎已經無希望，講𠊎个痛苦𠊎毋敢講。𠊎最愛你，𠊎對你已經無希望。哦，留下來在𠊎心上。Jadi dia，毋生毋識𠊎會識到你。啊，老聽了个，同𠊎唱个新有頭了。𠊎認識你在Facebook裡，在𠊎个心也有意思。𠊎希望你有愛的，等𠊎轉印尼地方，𠊎也來認你。你毋會怒氣，你毋會想佢，想來想去無意思。阿三，𠊎个心上愛了你，啊，sayangku，你像𠊎个太陽苦，等𠊎轉印尼，自家老地方巴黎。呀，有道理，哥哥啊！𠊎發將死，𠊎也樂意，𠊎認到你隻後生子。雖然衰死，恁樣來去啊，𠊎 sayangku，𠊎聽到會起雞嫲皮。𠊎會激死，𠊎真實無夾殺阿里。啊，你也樂意，人後生子，聽到𠊎起雞嫲皮。毋生毋哭，人人樂意。啊，sayangku，𠊎聽到起雞嫲皮，𠊎會驚死。看到你隻樂意。啊，老人還認人會分呢。𠊎分个kawan，𠊎分，𠊎分个。啊，老人會認到人啊。哎呀。毋生毋死，𠊎識到你。𠊎識到你，在Facebook裡。在𠊎个心內放你的，𠊎也係轉印尼，等𠊎去飛自家老地方巴黎。毋會努力，你毋會想佢，想來想去無意思。在𠊎个心上，𠊎恁惜你。啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼，自家老巴黎。毋想毋識𠊎會識到你。𠊎在Facebook裡𠊎認識你。在𠊎心上𠊎講你的，想來想去無意思，最重要你的𠊎个心上愛你。你毋會努力，你毋會煩佢，想來想去無意思。最愛隻人也就係你。啊，sayangku，你就𠊎个sayangku，等𠊎轉印尼地方，自家來巴黎。毋會努力，你毋會想佢，想來想去無意思。在𠊎个心上兩半對你。啊，sayangku，你就𠊎个sayangku，等𠊎轉去自家老地方巴黎。見到你隻若後生子。你從裡跳下過來送佢。𠊎聽到背佢个馬屁，你見𠊎也講你知，恁多老子會認到你隻後生子。佢个馬屁kawan。你聽到佢个馬屁啊？啊，sayangku，你就𠊎sayangku。啊，𠊎也聽到你去地方巴黎。驚死哦，七老八老還能認人啊？幹嘛咯？來，買好。莫該，還要後悔，你都吼，認真你該假裝啊，就，你3日半無人呢，還會嗎？有馬龍花仔，你都有大人啊，你反正會講人，啊？你無大人啊，無一隻人啊，你都毋怕講人，你都有一隻人，啊？兩隻都好進步，啊？一兩三四，啊？大大話，啊，佢看到你，𠊎想中人了，你个幾擺敢講啊？哎喲，啊，還有嗎？下把鐘，呀，𠊎想中人分想衰啊啦。啊，想中人分想衰啊啦。兩班人想中人無打理你呢，無講壞你呢。啊，還有嗎咧？分想衰啊啦。啊，就看你把這想中人了，想中人就分想衰啊咯。啊。Pagi啦哥，食飽嗎？你啦哥早早食飽咯，你啦哥恁好當个人。食飽飯，就咕咕啦，彈吉他个人呢。Jadi咧，posisi咧，其實你好像你啦哥樣咧，該恁多隻咧，啊，啊。是否該結局，還是什麼結局？把一切只是傷痛，輕輕地走過。在𠊎个心裡，𠊎在希望你也愛知，愛來愛去，講你在𠊎心裡，知道恁多意思。你毋好噭，你看𠊎轉也屋下了。雖然你會心焦，𠊎看到你噭，你毋好愁，你好轉也屋下了。雖然𠊎會離開你，希望你做人你愛知。𠊎從你跳過，因為𠊎在想過，雖然做人嘛該無，𠊎恁樣辛苦。在𠊎个心裡，希望你能夠你愛的，阿儕做得人生𠊎曉過你，就恁樣辛苦日子。Topiknya好食懶做，tahu makan malas kerja。哦，你兜个命水咧，因為麼个？毋像𠊎Tampalak恁好啊，hari Senin。啊，係吧？啊，你个命水就毋像Tampalak恁好。啊？啊咧，毋曉講像Tampalak恁好啊。𠊎Tampalak咧，就恁樣，恁樣个nasib啊。啊？像𠊎Tampalak咧，就恁樣个nasib啊。啊，就恁樣个本事，就恁樣个nasib啊。你這麼頭路放啊，也加木，像𠊎Tampalak，每日都白做做咧，頭路毋會做。那去佢唱歌呀，啊，知本事無？莫講人好食懶做先，看你个本事無樣啊咧，啊，像𠊎Tampalak本事是樣个咯，係吧？啊，看你个本事到位到哪樣个啦，啊，莫講人好食懶做咧，啊，話你个命水無像恁好咯，啊，多人惜，多人suka，多人喜歡，啊，話你个，你就像𠊎Tampalak个命水哈，莫講人好食懶做，你無該恁樣命嘛，啊，無恁樣个nasib，係吧？對啊，還在跟他講話啊，無啊，你看啊，每日兩包煙放啊啦，啊，如果紅番買新煙包啊，啊，路上大家人都有叫擺了，啊，你做多一點啊。故所以咧，毋好講細人好食懶做。咁你像自家个Tampalak个命水了啊？啊，用咯，啊？做麼个？Itu hanya Tampalak yang bisa nermakan sendiri。啊，你曉得無啦？啊，這個。這個無一人話。啊？這個無一人，亂時毋會做事，係麼个話？啊，屋下，你屋下苦，𠊎屋下苦是𠊎無佮老人家吵咧，kawan。啊，你這儕生啊做頭輪，會做到佮老人家受傷傷，佮老人吵啊？你佮阿爸借本錢咯，佮阿姆借本錢咯，佮阿哥借本錢咯，佮阿姐借本錢咯，啊？啊？𠊎感覺講毋怕，佮兄弟姊妹不搭啊，像𠊎Tampalak會好食懶做咧，𠊎是無佮佢不搭啊。啊？啊？啊，berarti你个nasib咧，有像Tampalak。啊？有人傳來聊呀，傳來食咧，你有無？啊？該咩阿龍，阿龍親咩心情啊？Hari Senin，你阿龍哥咩心情啊？啊？心情哦，每日做頭路哦，做到病痛个，幾擺無啊，結局做不到个，分人來封殺。啊？你个老愛親咩心情啊？啊？結局麼个？分人來封殺。分人來氣派，分人來封殺，有麼个意思？啊？Masa做頭路，人會比𠊎Tampalak過結實？啊？Masa你兜做頭路，人會比𠊎Tampalak過結實，分人來封殺？你面食飽，該堵堵該邊你做頭路个人啊，會分人來封殺。聽講啊，會分人來封殺你，啊，就你。小林啊，朋友啊，分人來封殺啦，自家小林啊。𠊎曉講人來，愛保持自家當家樣曉強，愛做做對咯，呀。看你都係做頭路哦，啊，做頭个打七人八人哦，打天你在上哦，打天你開班哦，打天你香港哦，吂叫借本錢借鐳啊，還最大人啊，毋會多浪錢有啊，啊，毋會多浪錢有啊，啊，毋會淡薄啦，毋會差人个倒閉講，哎，𠊎差人个倒閉來講呢，咋咋人就小利，哎。啊，𠊎逐擺講，差人个倒閉講呢，你隻隻都小利啊。𠊎看你兜Facebook肚live个真像講，會真講，哎，𠊎逐擺來差人倒閉講，無騙你。小利啊，佢啊。啊。Bos kerja siang malam tidak juga kaya-kaya. 啊，著。有時了啊，你講會都對。啊，日到暗，日頭家做了暗做了老啊。無講過去bisa kaya-kaya。做人做人間無，講真人。啊，自家係有講真人嘛。點淡薄啦，無做頭路，好食懶做了。𠊎好食懶做，𠊎種下屋下米，米種別人來，係吧？啊，𠊎打你。愛打你，你自家个米桶，愛多多米。啊，你啊。哎，喂。嘛，學堂欸。忙，忙，忙，忙轉。好，好，好。哎，阿爸了，你去買？Makan apa? Hah? Makan apa? Makan apa? 有。啊，莫被拉燒水个。好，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 好。毋生毋屈，𠊎識到你，𠊎識到你在Facebook裡。啊，兩儕感情恁有意思，希望你能夠愛知。認識到你，𠊎也試著恁歡喜。你毋會怒佢，你毋會想佢，想來想去無意思。你東西來這個，當時，該你有講過嗎？哎，啊，sayangku，你就𠊎个sayangku，等𠊎轉去，去幫自家老爸哩。你毋會怒佢，你毋會想佢，想來想去無意思。你買雞嫲狗子都賣出去，人家番婆个兩個妹子吂有人買去啊。你好燒烤啦，阿生，阿爸啦，你真正好燒烤啊！你無弄，你叻𠊎看毋到樣形哈。𠊎罵人，你罵人哈。 啊，你大鼻罵，你大鼻罵，你大鼻罵啦，該你大鼻罵啦，你大鼻罵啦。呀，你毋會講人，該你只無送包包，該苗下攏係來講人。啊，大鼻罵，你把槍，呀，好燒烤啊，好燒烤哈。𠊎送你無打攏，啊，麼个狗子買買好手，啊，𠊎送你隻無打攏啊，你這班个呢，大鼻罵呢。買番婆子都有走啊，還講買有手咯，啊？大鼻罵，做人啊呢，係吧？佢無講自家，自家講佢啊，啊，自家朋友家，啊，自家講佢無啦，大鼻罵，係吧？啊，大鼻罵你無講𠊎走了啊，𠊎走走了，無講你，大鼻罵，做人呢，你親人了，大鼻罵，啊，做人呢。你都好好親人了啊，大鼻罵了，毋好講人愛，啊，大鼻罵。你無講𠊎兜了，𠊎兜啥無說你，係吧？上廟下攏來，上巴士來，咦，个淡薄來，每日來，來，毋知咩幾擺，一個來無哈？啊，大鼻罵。你愛知你个kesalahan啊？啊，大鼻子。係，啊？毋錯你了，你了，毋好了，食飽講人啊，啊？毋好食飽講人啊，欸，我，欸，佢無打啦，大鼻啊。佢好佢，大鼻罵了，佢無打啦了。啊，佢好，佢尋个錯法啊。啊，佢尋个錯法啦。該粒，該雖然價格會出得點子嘛，大鼻罵。啊，燒烤，燒烤。毋tolong頂了啊，大鼻罵。啊，毋tolong頂了，大鼻罵。你這啊，無講人啊這。𠊎毋可能說你啊，大鼻罵。啊，你先會，你會拍木人無？啊，大鼻罵咧。大鼻罵，你會拍木人無咧？啊，𠊎淡薄仔開分你看啊，你講你咧。啊，𠊎淡薄仔開分你看無啊？你講你咧，大鼻罵。呀，做人呢，幾擺三大公道，該嘛無接無斷來分𠊎三大公，買好啊，無接，來來來來，啊，無，買好無打來分𠊎，該嘛無見面，𠊎無看。啊，三大公欸，該嘛無接，淡薄仔無看，該嘛無，啊，該叫馬龍裡邊，𠊎無看。啊，該嘛無見人呢啊，𠊎淡薄仔無人看，啊，對不對？係嗎？ 哦，佢上來就驚哦，你無哦，嘎嘎。 發仔，發仔，恁多阿弟爭你啊，發仔，感謝哦，感謝啊，發仔哦，恁多人看，恁多人講呀，發仔，感謝佢了。 喂，靜靜啊，你聽喂，你靜啊，你聽喂，你無你這個啥靜啊，你個打電話過來，哎， 無，無帶kamera，無開kamera。 毋係啊，發仔有看無啊？無你有看啊？ 無看到啊，無看到个kamera啫。 大鼻罵，你頭啊，喂，你頭啊，去出出來。大鼻罵，糖糖，你頭啊，去出來，出來，出來。 有，無，佢做事也無搞笑，佢可能佢想無了。 啊，來啊，啊，多人幫啊，喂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 ，大鼻罵。 𠊎打到兩條啊，𠊎去鋪頭那邊兩條啊。 喂，用合資格用个，用个劍哦，用个， 我只係話，記得你，𠊎。佢還有鐳啊，佢講啊，佢13點講，愛按講，按聲啊，愛打，愛講佢講，等佢見咯，今年不敢去討論，要跟那個。哎，都毋講啦，都講人講最多咯，最多係鐳个時間咯。 啊？ 你樣講啊？ 係啊，咁苗下龍啊，你都用5000个，但無便宜㗎，包括買得回來啊，該鐳買就買所謂啊，最多係時間，該鐳來都跟你講咯。 你頭先咪講，我話，毋係講。 看緊有無人來拍落後哦，哈。看佢到底來做，他會做到前个去哦，講我來來也會行得，哇，都做前高級哦，像緊有無啊，佢兩姊妹出來，該滴粒買東西用个。哇，你來看看， 𠊎知話𠊎無看見了無？𠊎無看見了，根本𠊎無記下啦，𠊎無看清，當然本𠊎無下啦。 你講啊，行咗無見了，根本是用係做個叫做到用係路做好個做好，係佢讀書記錄，佢成日用講个。 讀書過當然看你小孩啊。 係啦。 係吧？毋會著个還過多人看啊，吼，著啊，永遠都無恁多人看。 佢老公啊，有幾個男人道理沒有啊？佢老公啊，種種小聲講佢，佢老公沒穿著個打扮啊。 啊，幾百塊，幾百塊，啊，幾百塊咧，啊咧，啊，佢老公沒穿上打扮啦，啊，佢老公像个工作時啊，啊，還幾百面，哎，還有嗎？哎，八兄，啊，哎，八兄哎，還幾百面。啊，你也生無面你啊，你是老人看下去，你無信啊？哎，八兄呢，你是老人看下去，你个無信呢？啊，愛像辦法來嫌你个身材啊，本事講人呢，你企出來啊，莫分人知道樣嗶嗶拜拜，該幾條命，你幾錢？哎，該幾錢？哎，人無面你啊，人都無跟你啊，老手指頭吞你啊，啊，fuck you，啦，係嘛啦？呀，what the fuck you啦，I fuck you啦，係啦，黃小姐仲突你呢。啊，啊，你莫講人，人講你，啊，係嘛？你看啊，小姐仲突你啊，啦啦啦，係嘛啦啦啦，啊，你看真真啦啦啦啦，藍巴拉龍小姐仲突你啊，仲你來攀無人無知人會啊，啊，你來攀無人呢無知人會啊。啊，還講無講人啊，還這個毋免親人啊，哎喲，排輩嘛，啊，講𠊎若佢罵打電話，罵𠊎老婆朋友个啦，啊，你看佢罵𠊎老婆啦，啊啦，佢罵𠊎老婆呀，朋友啥看呀，還這個，啊，啊，你看佢罵。 淡薄啦，你講你要發火，你講你就話驚咧哈，你猛叫講人哈。 啊？ 有麼个咧哈？ 啊？啊？ 你要翻破，六个幾粒牙了哈，你就一隻嘴咧，常常說了，你要翻破烏白用，你要翻破嘴咧，常常你分人嘴用去，啊，跟你講啊，因為自家嫌𠊎咧哈。你這你都阿龍親來吧，咁樣阿龍來吧。 哎，啊？ 𠊎無搣你，你猛叫來搣𠊎哈。 啊？哎，𠊎，啊，你 你麼个？ 啊，哎，你得罪𠊎麼个？大伯媽，你還是，大伯媽，你還是了，不太平个人咯。啊，告訴你了，毋好打你个當巴拉，又毋會老公像𠊎了，著啊？當巴拉無理了，你屋裡全部理啊，大伯媽，你無搣𠊎？啊？你無搣𠊎？啊？當巴拉講你無理啊？啊？啊？我講無理啊，愛分晒个玉妹子，玉妹姐一頭啊，喲。啊？你大伯媽，你毋會多浪心肉啊，講話咧，啊咧，啊，大伯媽咧，你毋好多浪心肉咧，啊，你毋好多浪心肉啊。啊，啊，你毋好多浪心肉啊，kawan，佢難當該啥咧，當，難當阿尼幫啊咧，哎呀。 啊，都好笑啊。 啊，來來來，哎喲啊。啊，好呀。 你還望愛你，繼續立𠊎相，你到了，啊，𠊎少做咧，都係律師咧， 哎，律師話，律師話，坐做係律師話。 你還望愛你，哎，哎。望尾都吂正啊，你講。搞恁多事情出來啊。你講佢買豬擺死啊。佢豬恁靚咩？你毋怕，你喊你兜儕繼續幫𠊎上去哈。 今日不啦？ 你無當𠊎兜儕你得鬧个了哈。𠊎想做去律師樓哈，講佢儕欺騙。 還有沒？還有沒？ 𠊎咧，佮你講，𠊎係律師樓个的。該你做，那蠻緊个，𠊎佮你講啊哈，毋怕。你繼續啊，𠊎手做就係見𠊎大律師哈。對啊，𠊎六大張哈，你問佢兜識無？六大張，識無？ 識無？ 你問無愛你，曉毋曉法律啊？ 按樣，按樣，按樣。 𠊎兜講人哈，有無拿人家上來發人來罵？無kan？係無啊？ 講人都講人，講人都salah哇。係嘛？講人都salah了。哇，係咪？就你講人呢，都salah了。係無啦？啊，就你講人呢，都salah了。啊，本人个朋友家，人買人朋友家，香港个一把幫你發的，阿媽看到毋明。啊，Tampalak樣牌啊。啊，阿妹，去出來，你買了香港人，幫你幫，阿妹。買了香港阿妹名聲係邊嘛？你咧，你莫恁大頭呀，莫太恁大毛。你問个王愛你，去律師講咩？一個律師講阿嘴啊。我佮Tampalak嘴講話你啊，你嚇細妹仔3歲啊，係咩？你嚇个細妹仔3歲，嚇到那3歲啊？啊？𠊎Tampalak 100比，阿生你敢過啊？你面大大隻，愛得贏你啊？啊？你毋知有，該个拉回出來了，全部不變了。啊？全部不變了了。啊，jadi dia你毋知就了，喊个拉回出來了，意思了，seolah-olah你恁無講人个人，無道理人咯，啊？你過上天啊，你過律師，𠊎律無个太啊。你記得記得，呀，哎喲呀，你知啊啥？𠊎聽你講，𠊎頭屙尿樣啊。啊，係嘛？哎，沒辦法啊，樣看啊，你看啊，哎，聽你講話呢，𠊎頭屙尿啊，樣看啊。講話屙屁樣个吼，泡泡出來，哎。哈，你哇，哎，過得去哇，啊？你今日會去了無？你還愛你律師去了，啊？大哥，你對住政府个人哦，你先幫你單儕係嘛？你攞政府个人啊，到那時咪太多謝啊，第一啊。啊，第二，你搏是非啊？啊？啊？無幫佢毋著係麼个啊？嚇你們看，老嚇你們，你看上老上啊，快不上。啊，我說你這朋友家了，啊，這無啦。你都看到把帶了，叫無啊？啊，看到苗下龍了，叫無啊？到知哇，係嘛？啊，該是玩硬咯，啊。啊，總之無post你想出來吧，阿姐講。呀，講，頭先嘛講佢無post你想出來啊。啊，該咪講啊。該咪你post講啊，你想係嘛？ 姐姐，你看佢講話，姐。 啊。 姐姐，你看佢講話，姐。 Tampalak，𠊎分你兩張相你放啊，Tampalak。你兩張相過靚。 啊。 講𠊎你靚，講𠊎你都毋會放，佢相放放啊相。 啊哈。啊，佢講佢無post你个相啊。啊，叫佢無post你相干。啊，你看啊，該bukti咧，itu ada。係咪嘛咧？係咪？啊，人問，差不多人問个老婆啊。啊？ 𠊎無搣你，你吂叫來搣𠊎哈？𠊎得罪你麼个？ 啊，過來。 你啊，佮阿龍先講，你買雞嫲狗子都賣出去，你番婆佮兩個妹子吂有人買去啊？你好燒烤啦，阿三，阿爸啦，你真正好燒烤啊！你無弄，你搦𠊎看毋到樣形哈？𠊎買人，你買人哈？ 哎。你是鬼仔啊？你是鬼仔啊？ 淡薄啦，你搞今日發泡你無去走啊？驚咧哈？你吂叫講人哈？你有麼个咧哈？𠊎講你聽，你番婆，落个幾粒牙了哈？你這前一隻該一隻嘴咧，常常說了，你番婆烏白樣，你番婆嘴咧，常常你分人嘴樣形。𠊎佮你講啊，你莫資格嫌𠊎咧哈？你這你都阿龍親个話，敢有阿龍个話？ 啊，律師話，大家啊，愛講人，愛難當人，愛講人，啊，喊律師，你喊𠊎嘴啊，啊，你係咪講你咯？等你等錢啊，你律師喂，咪雞巴你啊，啊，你打場睇嘛？𠊎立你上你咪立，你咪該用啊？啊，你咪去報了，人家嘛好像等你報，係咪？啊，阿媽啦，立你上你報啊，你無咪報啊，你命好啊，來啦，𠊎立你上係嘛？啊，你咪報了，你報佢，報佢，報佢，係嘛？你看啊，佢个名聲有啊，啊，你報佢係嘛？係嘛？你係老老看人面啊，啊，你係老老看人面啊，係嘛？啊，啊，愛嫌你啊，起碼該幾擺，哎喲，你單儕老老伯，沒無牙齒人啊，像我樣个哈，啊，你咪幾擺係嘛？你咪幾擺新本哦，你咪有新本哦，看衰人啊，啊，你麼个新本哦，看衰人係嘛？啊，你看人面呢，𠊎就係有樣無佢，佢報个𠊎立你上啊，立啊，立啊，jadi，你報啊？愛敢敢報啊，無敢報啊，你係毋敢報，𠊎都說你來當狗陪啊！𠊎說你當狗陪啊，你這樣講你會報你報啊，你做人也無要當狗陪啊，你會嚇大嚇細咧，你看你買人會嚇啊？啊，報律師啊，朋友家，啊，你甲律師个買律師名聲啊，啊，哎喲，係咪嘛，係咪嘛？啊，你無愛買律師名聲啊，你對馬沙先。哎呀啦，你對馬沙先。啊，你本事講人呢，會嫌人个身材你个个咧，嫌个淡薄辣了咧。啊，𠊎生細你無打理你，有頭你無打理人，啊？你曉得啊？你看，變全部也無比例係咪嘛？你咧，就上天啊啦，係咪嘛？啊，你都講愛買在全部裡肚个，𠊎分你叫辣啊啦。啊，點解𠊎開麼个目的啊？啊，這個，啊，把你發這樣，電視發這樣很呀，啊，你電視發這樣，𠊎開你咧，全部也無比例啦，啊，啊。你分明啦？你叫馬龍拜神啊，牛啦啦。 啊，jadi 無人愛了啦，無人愛了，你無人愛馬龍。啊，啊，你無人愛，𠊎全部也無定啊，你邊下啦，你講買幾百百你邊下啦。你記得記得啊，你記得記得啦，你買無定啊，邊下啦，你幾個啊？你知嗎？無手機了，你才會罵了，無電話啊，你無電話了，拗東拗西，𠊎都無跟你Ampara，無講𠊎，你家粒𠊎喊家己出下等無相干啊，真正，𠊎Ampara你有上鼓讚你啊。啊，家粒𠊎喊廟下龍出得了，𠊎Ampara無相干啊。𠊎Ampara受上你不合，係咪嘛？你拗上天，你過了，真正你過啊，但你本事過啊。啊，但你出來過了，啊，你保玉妹愛過，愛過阿尼邦啊，還愛過Ampara，你單儕選啊呀？𠊎分你去選啊，毋好人人攏在講。來。該律師，該張新吧，啊，無tolong先了啊，佢哋快，你看該律師个，你認識𠊎啊，𠊎个律師啊。你買律師名啊，會著減啊。你都識毋識香港啊？別別別別別別。你買律師名了。來來來來來，大家聽下呢。 你還無愛你，繼續來𠊎想，你到了啊，𠊎收咗咧，都係律師了，跟你講哈。 哦， 你還無愛你，講話都吂正啊，你講。 啊，stop，stop，stop。 你搞完多事情出來哈。 啊，stop，stop，stop。 你講佢買幾百死哈。 王愛你同𠊎無冤無仇啊，會發窮。呀。啊，你，佢講你想啊。 你冤正咩？ 啊。 對。 對，對，你講，你啊。 Ampara，𠊎分你兩張相你放啊，Ampara。你兩張相較靚。講愛你相講愛你都買放，你相放放啊相。 你講，你講真个。 你喊你个。 啊，你聽佢講，你聽佢講，你聽佢講拜。 你到啥繼續幫𠊎相个哈？ 啊，你聽佢講拜啊，你聽佢直接講拜啊。 你講𠊎到啥哈？你還無愛你，講話都吂正啊，你講，你搞完多事情出來哈。 啊，過來。 你講佢買幾百死哈？佢冤正咩？你毋怕，你喊你个，你到啥繼續幫𠊎相个。 佢幫你相佢無講啊？ 講𠊎到啥你得鬧啊，你啊。 啊，佢幫你相佢無講啊？ 你啥黑片。 啊，過來，你買。 𠊎咧，跟你講，𠊎係律師來个。佢哋做，那蠻緊个，𠊎跟你講啊哈，毋怕，你繼續啊，𠊎收咗就係見𠊎大律師哈。對啊。𠊎六大張，哈，你問佢兜識無？六大張，識無？你問無愛你，曉毋曉法律啊？ 哎呀。 𠊎都講人哈，又無拿人家相來發人來嘛。無kan？ 哦。 係咪啊？拿人來相來發人來嘛。你知你罵你買啥無？ 罵大會罵，罵大會罵，罵大會罵。 𠊎都毋會放過你个。 哎，你看呀，用啊，用佢無拿人相放kan？啊，用佢無拿人相放kan？啊，大家看。佢update，佢update佢profile去啊。 對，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 你看佢講話，對。 啊，會不然往裡看啊。 Ampara，𠊎分你兩張相你放啊，Ampara。你兩張相較靚。講愛你相講愛你都買放，你相放放啊相。 Jadi咧，大會罵，你講麼个拜？啊，jadi大會罵，你講麼个拜，你講麼个到，啊，律師，律師，律師，大會罵，啊，律師啊，再來。你知無？沒有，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 第三個喂。 𠊎都講人哈，又無拿人家相來發人來嘛。無kan？係咪啊？拿人來相來發人來嘛。你知你罵你買啥無？ 哎，人。 知無？ 哎。 𠊎都毋會放過你个。你還無愛你，聽清楚來。 哎。哎喲，哎喲，快快快快快！ 𠊎跟你兜講啊，就係恁多，𠊎講你聽哈。𠊎毋會再摎你兜儕，也毋會再講你兜儕哈。𠊎少做咧，你兜儕發出來个相，啊，會隻摎。𠊎以前交晒分律師樓个啦。 哦，呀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 。 啊，之前講你兜儕欺騙啊。拿上來，拿上來，來个記號。來做人頭哈。哦，繼續啊，你兜繼續的啊，看你強還係𠊎強。 哎呀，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 呀。 你這幫愛你啊，毋用法律啊，來改變佢啊，佢也毋會變个。你香港你買啥菜佢个？你講佢開幾間衫褲店啊，開買人个衫褲店咪開啊？ 呀，呀，嘛，佢養魚衫褲，佢賣養魚衫褲店咪開個人在呀，是吧？啊，會真無啦？啊，辦法啦，真無用來个商量。呀，明白嗎？你，喂，喂，喂，𠊎等你下把你个雞巴，律師，律師，律師，律大嘴啊，係嗎？𠊎來背吧，你幫𠊎啊，你幫𠊎啊，啊，你幫𠊎，係嗎？啊，你是幫你幫啊，人打牌幫𠊎啊，啊，幾個圈啊，幾個圈啊，哦，香港最圈个啊，便宜啊，啊，你幫啦，你幫啦，莫人人做在講，呀，嘛好呀，啊，你个點子嘛呀。啊，莫賣你个名聲，佢賣養生菇店，佢个生意，是吧？肉賣做賺賺，佢个生意，炒你也會得。啊，叫無發人个相啊，啊，itu buktinya，你南巴拉都買買佢个王愛你相機，那發出去樣啊。該都很大很多，你王愛你嘛，該很大很你呀去吧，係嗎？你講佢話，講你再死啊！係啊，毋好講，你都啥樣後從目的，你都沒人呀，𠊎還過厲害啊，大明嘛？啊，哎，老子，該老子你問佢識𠊎淡薄啦，無先啦。不摸𠊎咧。啊？你問佢識淡薄啦，無呀，律摸，律摸啦，講頭富貴啊。啊？啊，無食飽欸。啊，用心用物資甲人你該資料都派个，手上還見个頭了。哎喲，𠊎聽到會嚇死忒啦。啊？律師樓核到啊，佢講啊，啊？你買律師名，該律師不打到被責任，你問佢啊，佢點你買人名啊？我跟人名甲買人凶啊，我問你。啊？佢先叫買幾百律師名，有个嘛，去查來先。了，用佢律師樓的啊，再來，再來，佢買律師名，你不會死哦。佢凶哦，啊不要。佢買律師名，買名，𠊎就啥買公司啊，買公司啊，律師樓，我才來个，啊，查清楚來。哎呀，啊，看長多少。 𠊎咧，跟你講，𠊎係律師樓个。該你做。 啊。 那萬金个。 那萬金个。 𠊎跟你講啊， 啊，律師樓个。 啊，你繼續啊，𠊎少做，就係見𠊎大律師哈。對啊，𠊎六大將，哈，你問佢兜識無？六大將，識無？ 啊，OK，OK。 你問無愛你， 咩啊？你六大將啊，你六大將啊，啊，你六大將會隻企出來喊佢，喊佢你个男朋友啊。哎呀，你喏，你見過了，律師樓做到，你出賣幾多律師名啊？啊，來嚇人，你也是非你來嚇人啊？啊，大兵嘛，你問佢識𠊎無律無啦？律無啦，律無啦。啊，你會甲你兜番無人啊？大兵嘛，呀，你還擺動錯你吼，那個。 𠊎咧，跟你講 𠊎係律師樓个的。 咪陸大將，陸頭將啊，啲啊，陸頭將。 緊个，𠊎同你講啊哈，毋怕，你繼續啊，𠊎收咗就係見𠊎大律師哈。對啊，𠊎陸大將，哈，你問佢兜識無？陸大將，識無？你問無𠊎呢，有無法律啊？ 喂喂。 𠊎都講人哈，有無拿人家上來發人來罵？無kan？係咩啊？ 𠊎攏就是從出你啊，你會講𠊎唱律師啊，你講人你都salah了，你講人啊，係咪嘛啦？下巴中啦，又salah了。𠊎Tampalak毋識你下巴中，又毋識你。啊，阿尼王毋識你，毋識佮你關係咪生死，你講𠊎兜啦，無做頭路啦，你把頭死啊啦，Tampalak無你無做頭路了，伊都你有得到當辦你落下啦，當辦到你落，咪你陸頭，咪陸老當，咪陸大將，咪將將陸頭將，該啲陸頭將啦，將我算計咧，將三朝子，將啲妹子你爭位吼，陸頭將該啲啦。陸大將，陸大將，你買律師个名客王愛你啊？啊？你有本事，你講你喊你个買律師來哦？啊？係吧？啊？你陸頭將个啲啦，陸頭將啊，陸四擺啊，係咪嘛？陸四擺啊啦，終於來擺陸四擺啊，陸四擺啦，講大話人啊，陸四擺啊，你知啊？啊，跟人家洗死佢樣个面啊。洗死佢擺陸四擺啦，你看在洗死佢啊，洗死功夫咧啊。陸大將，陸大將，啊，陸四擺个啲啦，你啊，放到去賣面皮啊，渣渣講咧講假啊，呀，講人壞壞啊，你玉妹著衫褲，兩班佢著衫褲，佢个本事，莫甲天真十秋佢個好看，啊，恁個強啊，你買吧買你到香港，香港，香港哇，你到香港歇到啊，全部幫个廟下龍啊，甲花姐啊。啊，佢把賣你个名聲，你聽到會壓死，無問你到底他，𠊎翻開轉來聽呢？啊，Tampalak聽到就先，啊啦，大姐个，呀，把賣你个名聲啊，甲你當朋友甲恁衰啊，咧，啊，甲你當朋友甲啦，是當恁衰啊，啊，你嘛，毋好該賣咧，賣家，賣你了香港阿妹名，呀。Dia sekali, dia senggol orang ketawa, sekali disenggol kebakaran jengkol, hai wah liku-liku. Kan mau jungai nyeng. Kong nyina jawa, ya. Tah, kiba ke profit, jina update ke profit ah. Lung ani bong pai theu mang ai ya. Kai siang wa. Siang ai update di.佢就把基本𠊎咧話，Tampalak你毋pas di中上，啊，你幫𠊎你都買龍啊，上做profit樣啊，那pas。啊？𠊎咪講啊，你幫啲，𠊎langsung拿rekam rekam，𠊎出基本啊，你幫講。啊？今日喲，啊？該講今日喲，makanya bukti dia，dia不判不人做上世dia，佢面前人啊。Kelap dia，佢會真个喊家己拿出來了。啊，又廟下龍，又花姐，又佢講个啦。真真話，啊？啊，又幫助咗啦。真啦，佢咧啊，恁真喊家己出來了。佢講你開bukti啊。Tapi nya kita Tampalak mata-mata啦，Tampalak个新聞記者啦，𠊎記者還過多啊，𠊎 media sih啊，media sosial，media。𠊎 Tampalak个記者你pintar啊。𠊎个pintar，𠊎 media人个pintar啊。你做生事你講擺Tampalak，啊，𠊎 media你都叫擺了啊。𠊎新聞記者人呢，pintar啊。𠊎pintar啊，𠊎 kamera會行个啊。啊，故所以咧，係咪嘛？人無搣你，無搣你，搣到人你就頂核。你講該講，呀，你殺人該殺人，係咪嘛？啊，𠊎老婆又講呀，又搣你啊，無啊？啊，𠊎老婆牙齒老老了，佢講了嘛，做麼啦？呀，從該家己個人咪死哈，你Tampalak該嘴先，𠊎老婆幾擺哇？啊，先𠊎老婆幾擺，兩個細人嘛，你幾擺無人細嘛，無人愛啊。Kejar terus lah sampai dia bayar bayar，買東西uang damai，毋知个，𠊎無Tampalak，毋係啊，毋係講愛人賠鐳个kawan。你無也去買律師名，𠊎Tampalak無做頭路，無出本，𠊎屋下，𠊎生死，𠊎家庭啊，毋知有你看衰𠊎个脾氣啊。你來不來講人啊？還過salah，啊？還過大salah，你毋係𠊎分𠊎壞了，你毋係分𠊎壞你了，你無別人無講人啊。Apalagi你愛弄買律師名ancam人，你律師了會做到係麼个啊？係麼个麼个啊？到該，你會甲律師，你可會做律師了？你老公會做律師个了？反正哦，你个生死係無辦法啊。你聽真真，係咪？你會交律師啊？呀，你會定落你眾生死咧？你老公還無辦法啊，因為到買你娘人，明白啦？係咪咧？啊，因為到你娘人，啊，你老公會做律師來講，還無辦法。故所以自家做人咧，自家做人，啊，無論𠊎老公做律師，做警察个，𠊎做一個警察个判頭，𠊎有時候學啦學啦，愛惹人咯，愛拍殺人咯，愛控制人咯，啊，愛打人咯。𠊎老公會幫，該下你老公也幫做普通律師啦。你對人生个記得記得啦，係咪啦？哎，無論𠊎哥做polisi啊，𠊎哥做兵啊，𠊎哥做警察啊，呀，做麼个都好啊。自家還講無滅人啊。你記得記得啦。啊，還講無滅人啊。佢幫做普个律師啦。啊，因為你講無你阿姆係嘛？咩啊？政府你講無你阿姆啊？做人啊，無你還買律師名，律師會問話愛你啊，你都係會買衫買衫哦，啊，佢問你都係買衫買衫哦。你講你幾歲了？恁出名个都係嘛過來替你領養，人家朋友家全部香港个，毋免哦，兩班兩班，人家朋友家你本子查出來無？每日恁儕人講，每來你了朋友家，係咪咧？你無來，你了香港阿妹，香港阿妹啊，無喙个啊，無咧，一逐個打散人啊，係咪？你講个咩咧？你無一逐個咧打散人啊？啊，出來幫你花姐啊，啊，你都還馬上到毋免了，你个，每隻香港阿妹。你本事拿出來，係嘛？你朋友家，為啥？做人呢，無一足哦，打一做人啊，你牽該牽。呀，毋好愛講人。呀，做講人毋免親人啊，佢講愛講人啊，大家个。買來買律師名啊。啊，嚇人啊！哎喲，𠊎Tampalak毋識香港較高啊，買在，啊，剛剛叫人个無通啊！啊，自家毋識香港較高，了用，了Tampalak自家生叫用嚇人樣啊！毋識出國家个啦，啊，律師，香港警察應該超過啊，毋用律師。啊？哎，你莫就怕啦嘛个啊？啊？你係當隻啱樣个就香港个啊？毋好該夾人，夾人，係咪嘛？係無啦？你亂提來，該香港警察抄落來，你毋會講𠊎中國人啊？你就講𠊎中國人啊，講你拍目珠，𠊎中國人來講啊？𠊎講𠊎印尼人啊，講啊，啊，佢講𠊎中國人啊，你是中國人啊？啊，你仆街啊，𠊎中國人來講啊，啊？你還真係仆街啊，啊？哦，你的眼睛是傻了哈，是白了，怕了啊！你的眼睛是白了啊！我是不是中國人呢？講哈，我是印尼客家人啊，華人啊，講啊，我是印尼客家人啊，我不是中國人啊。Langsung屌佢，你的眼睛白了，langsung佢就打𠊎落世間。佢打𠊎落世間，咁樣，該警察呢，把兩隻大哥牌打𠊎，打𠊎一下邊間，打𠊎一下邊兩隻呢，把來啦，一下用勁，落前來啊，講，你這生細毛啊，問佢啊，啊？佢講𠊎中國人啊，佢來𠊎啊，啊？𠊎講啊，啊？佢問𠊎，Do you from？佢問𠊎啊，I from Indonesia. I people Indonesia. 𠊎langsung angry，佢問𠊎，Do you from？I people Indonesia. I from Indonesia.𠊎講，啊？Do you passport？𠊎langsung拿佢看，看𠊎印尼人間，𠊎langsung指佢間，佢个警察，个警察呀，哥哥呢啦，就變忙寫字寫个，一日來應感。哎呀，𠊎無落香港，𠊎無相干嘛。𠊎到轉澳門，𠊎無相干嘛，𠊎洗通佢啊。啊，媽呀，啥話人來講啊，印尼人講啊，點點來个中國人，你別阿人哦，啊，你毋看佢啊，係無啦？𠊎講嘛，毋係𠊎講啊，毋係講𠊎搞古早，啊，像佢落印尼，印尼个用个，imigrasi，應感个。啊媽，你亂提講話个，大鼻媽，你，kita dah, pala mi sangin啊。𠊎毋係講空个啊，𠊎當巴拉印尼地方，𠊎無分人忒人人欺負个。你記得啦，明白？小不理車警察，𠊎毋看你不看。啊，媽，你講買買啊，印尼人點點來啊，中國人啊。佢話講啊，帶東西落香港買了，你屌啊！趕緊，你亂提講話啊！你說，朋友講，你說你等買幾擺，等操作啊？𠊎驚死帶買菜，𠊎講，𠊎香港啊，為了好，𠊎毋係講帶多多東西，你哪講啊？你無看𠊎著恁樣衫褲啊？講，擺一搭搭啦，買東西。後邊𠊎貨倉來講，啊？後邊𠊎貨倉來講，𠊎帶麼个東西啊？問佢。電腦台灣个警察咧，曉講人啊，無个目的啊，後邊𠊎貨倉，後邊𠊎名來講，後邊𠊎貨。你來你媽，巴拉个用客愛律師要用講來。你識比鐳嗎？每日單殺，無本事接鐳了，無本事收鐳了。無買律師名，買律師大獎了啊，64擺，64擺啊，真啊，64擺啊，大獎了。你想面苗下龍个鐳啊？係嗎？你想面巴仔啊，苗下龍个鐳咯哪啦？六頭獎啊，真啊，律師大獎。呀媽，自家人跟機器弄壞，講愛毋講到出去告警察，愛告警察，愛喊律師，你本來當巴拉小人啊？啊？你行到位了，你行到位了，你無講人了，你無可能分人巴殺。啊，𠊎叫大律師人了，一个對方間考慮考慮啊，人家乜無害个律師了啊，𠊎幫沙拉人害个律師無搞啊？佢會幫沙拉人，佢律師了，會無做律師啊？毋會講麼个，DPR啊，DPR啊，一定律師，律師啦，apalagi律師。律師好亂晒講話啊。你就對啊，律師無亂晒講話个，朋友家，呀，無時間說人來，apalagi時間幫人，你看呀，dasar啊，為這，masa salah，masa先開始，masa先認真啊，啊？無講，langsung幫人來，律師咩，無亂晒幫人，呀，你別喊佢个，你行。啊？你个你行，你本事人家鐳無先，都無人在幫你來。𠊎當巴拉會笑無用个，佢講你行啊，巴拉佢个身份無鐳啊，大變嘛你攞政府人，你不，佢只有你攞政府个人啊，啊，政府接到，你个戶口，你來打律師，4萬盾，你該該，啊，喊馬律師4萬4萬，分政府接到。八五八，你先大變嘛，先定八，先敢見講，敢見轉印尼咪敢。啊？你愛講愛搞咧，大變嘛，你先考慮來先。你講愛考慮个東西，啊，你就考慮好好。啊？你考慮好來先。Kawan自家在香港个到咧，你無分人欺負。啊，無分人欺負啊！你記得，記得。啊？你聽下你看人，𠊎毋係講空个啊。自家哩，自家，你聽下你看人啊咧，𠊎你看人無分人欺負个啊。無喏，自家印尼人去到香港，就分該人拍殺哩，你該生，該人恁會拍殺自家人了哦。把佢唱印尼人，印尼人，話會拍殺印尼人了。啊，會。𠊎會拍巴生跌那咧。啊，把大陸人了咧，就過該殺咧，真拍巴，佢唱印尼無樣，佢真拍巴呢。哎呀，佢真拍巴呢。𠊎得鬧啊，會拍巴。你當然知咯，apalagi佢若辦成功个啦，驚過會拍巴死个咯。你看，大尾嘛，弄這下人，你該，你無廟上天開啊！你不到大門外啊，不到門洞外啊！啊，𠊎看𠊎對鬧人呢，也係看水人，𠊎對氣。𠊎毋係講麼个，𠊎表佢種種樣人，𠊎對氣啊，雖然人家巧，袂麼个，呀，你叫看水人，呀，你還看水肉咪這一把，一把死人都叫哦，你看水一把，一把乜落你啊，啊你講無講人，一把會个，把這啥工啊？啊，會天花這，一把做來講，佢係賣力啊，出力啊，甲人聽，啊，佢無甲人聽，曉得人家己啊，自家無看水人咯，你睇明白咯？啊，你个電視个講話啊，哎，咩个聽到都啊啦啊，做麼啦？佢把會个，爸爸佢把啥工來講，爸爸你也毋使有表演啊，佢爸幫擺成佢把啥工咧，你毋使有用講話啊，爸姐。你阿爸係無空人你了噻，你爸正生肉啊，你到今晡日你這樣講个啊，阿姐。呀，係無肉，𠊎个爸先就你阿爸來做个啦，你到今晡日你這樣講个啦。哎喲，沒哇，哈，自家阿爸無空人先就係，你爸單上來死分佢啊。你無看水工人呢，對鬧人呢，看水巧人个，看水工人呢，你可以用啦。𠊎對氣啊，哎呀，老實講，𠊎，你講𠊎，哎，麼个啊？幫你兜人，你講，佢會講道理來，呀，無，哎，聽阿爸打工咯，你這個，你知道，呀，看水人个脾氣，看水人个kehidupan啊。哎，你阿爸無工人个來，無工人个力量，你阿爸會餓死个啦。啊，係吧？自家做一樣東西咧，恁樣經過啥來啥，還人promosi啊。對無啦？自家哈，還人promosi啊。做麼个頭路都好，還人家來promosi啊，來拉下去啊。啊，雷公家知啊哈，看你Facebook post lagi啊。用咯，問咯，你阿爸做頭家，花姐，你看水玉妹个爸，你阿爸無玉妹个爸，你都啥叫木叫到我自修啊？無人肯收你啊？啊？𠊎阿老大家講啊，釣人都釣有理由來。問看靚人話，所以這係較巧人啊，大家講，啊，好多分人釣啊，啊，自家做大巧人呢，愛做機器來啊，啊，愛做機器，做機器來。9800自家當大塊，毋會佮人打工。他特別，毋會佮人打工，𠊎當大塊。有無？𠊎生𠊎笑後個月就好了。看佢講个幾百萬。你看Tampalak佮人打工啊，較難啊。呀？難，這個。你做細個啊，你爸姐你做細個禱告啊，你阿爸个个，因為這個爸个事情，你細個个來念出去，你袂少你無？你恁老人60零歲還念出仰會啊？你阿爸咧，爸姐咧，你無玉妹个爸來天受你咧，你到今晡日咧，無你爸姐了啊，會餓死忒啊！呀，割人買無人愛啊，割樹買無人愛啊！啊，你無玉妹个爸來天受你走啦，千萬無人愛啊！呀，做人呢，你無了就你去顧人啊，你講。有生死咯，大家講。出來欺負人咯，感覺無食，分你聽到會壓死忒啦。啊，你掉啊！你爸姐講，買了50、5000銀。你佮阿強都一樣，你兩儕了。你佮阿強一樣啊，5000銀啊，啊！愛細人害害害，麼个害了嘛，爸姐，你這個老人了呢，你無細人，細人害啊，用海水。啊，你毋會害死，你毋會人个後生哥，30零歲啊，啊，半年攏啊騙有啊，佢啊，你衰無？啊，等佢轉印尼了，毋知麼个會講講笑啊，啊。人家你愛親个相傳到台灣去，𠊎吂講佢這些，你爸姐袂認識个，你聽佢講，剛才Tampalak也，都𠊎老是搞搞啊，基本佢看，基本𠊎朋友家看啊，你想啊啦，爸爸傳到台灣係毋係你个爸姐啊？講到爸爸呀，啊，你爸姐惡啦，你上進心啊，啊。𠊎Tampalak一下帶佢落Facebook度，𠊎分佢聽，一下帶佢聽，你袂怕就是爸姐，𠊎無騙你啊，𠊎毋係講空啊。啊，你認人呢，你無笑你人啊，爸姐。該時Tampalak朋友家，呀，𠊎毋係佢敢有鐳人啊，也使佢做𠊎 sponsor 啊，辦到口子人啊。欸，佢敢有，𠊎朋友敢有鐳人啊，也嘛biasa佢做Tampalak个donatur啊，donatur dia bantu人啊。啊嘛，apalagi爸姐講佢人哦你，啊，30零歲了來在人哦𠊎了，biasa佢做Tampalak个donatur啊，分人發強啊鐳，啊，分500、300、700，一條來講啊。Biasa佢做𠊎个donatur啊，你聽真真啊，爸姐。𠊎無騙你啊，𠊎毋係講空啊，你apalagi post佢相，佢个相機台灣个啊。呀，討人愛情啊，這後生人緣容易啊，愛容易了啊，啊，想說去客家歌了啊。你相信真啊，你弄个想出賣啊？剛才當當佢分𠊎朋友家看咯。係咩啊頭？今年落雨啊，你家己打愛情啊樣啦啦？啊，你是為這批愛發的。你想創創哦，當把講會是咩便宜啊？啊？你阿媽佢霸肚雞核个人啊，霸肚雞啊，山腳種霸肚雞核个人。我會為自己，你阿媽你講你啊？啊？山腳種霸肚雞核个人啊，你用佢甲你打愛情？哎喲，你會搞啥啦人呢，花姐，花姐？你會搞啥啦講無？你那霸肚雞个核个人啊？這，佢會叫人，阿媽吼，亂在講話，你查清楚，你花姐。呀，姑娘好。哼。我該後生幾年容易吧？毋知毋識，𠊎識到你，𠊎認識你在Facebook裡，在𠊎个心𠊎恁歡喜，𠊎會認識你，認識你，等𠊎來轉印尼。你毋會努力，你毋會歡喜，翻來翻去無意思。阿生啊，心上愛到你，啊啊哈哈，sayangku，你就𠊎个sayangku，等𠊎轉去印尼，阿是kalau Bali。啊，哎喲，你阿媽還講人，你該該人你啥人做，diam-diam menghanyutkan。𠊎聽到你這條歌，花姐𠊎會起雞嫲皮个。啊哈哈，sayangku，你就𠊎个sayangku，啊，等𠊎轉去印尼，𠊎起雞嫲皮。哈，𠊎會起雞嫲皮啊！啊，老个，用看來樣，還係嫌玉妹姐，嫌人麼个麼个麼个，講壞人，咒人个細貨。呀，罵你恁老，你不罵你掉，你咩个都毋會殺啦。啊，𠊎最惱人呢，咒人个細貨咧，𠊎毋會做得搞，𠊎做不了，你看，啊，你看𠊎淡薄，到今晡日𠊎係講愛殺人啊，毋係。啊？毋係，咩得鬧啊，姐，𠊎笑啊啊，姐。啊？自家無做出恁樣生事，生生个種係咁認識。呀，𠊎甲你淡薄啦，算講樣啊，你做狗你樣啊，莫搞啦，莫騙𠊎鐳个，像你有兩妹，兩細婆，你有兩妹子是，呀，做人你做好來啊，langsung做媽妹子啊，兩妹子啊，你有朋友用做法者，𠊎毋識你呐，啊，你有鐳分你个摩托筆，甲無鋪。就分分你拿去當客，你講啊，哎，𠊎無必當好，今晡日吂識轉過屋下，做人敢來做，做人做將來發展，無做人做，無老實講話啦。你會機會啦？啊，基本上無親戚啦，𠊎應親若聲，若聲講話講價，你兩儕就變吂寄出來，上在到人36條新番你做个，啊，新番呢，佢做36條。做衰掉人啊，無人無隻淡薄啦，先講壞你，先講壞玉妹，講壞妹姐了。啊？啊？你花姐先講壞妹姐了啊？啊？講壞妹姐啊？壞班个啊？講小兄弟啊？啊？你妹姐人啊，恁多是非啊？啊，是非嘴啊，佢講妹姐壞班个。啊，無𠊎淡薄啦，無學妹姐知嘛，𠊎都想學妹姐知咯。𠊎毋係學啊！𠊎聽了多久啊？啊？啊？𠊎講壞妹姐啊！頭先學生啊，知个講壞玉妹了喂。你該，𠊎到時間𠊎學英文姐姐，𠊎毋會，𠊎也毋會學妹姐姐。啥？你把這个小強講麼个，會小強會傳𠊎知嘛？𠊎講你無法子，你生成𠊎知5699啊，人冷連人冷哦，𠊎毋會生，𠊎毋會生你哇，毋會說你法子哇。然後你會恁樣講小強知，甲𠊎叔𠊎無到必轉，啊，做先生36條，甲烏烏出出來做爺名，會頂到無來吼，啊？啊？點樣啊？從未來啊？啊？自家面分房啊，都苦袂死啊，kawan。Tampalak都苦到袂死啊！啊？啊，講到無落腦尾啊！做人愛做道理，毋好做無理。做人做有理啊，毋係啊，就歡喜嘛。你做無理由个，你鐳袂分別儕人騙，該你个最死無啦。你个Tampalak，你毋打電話分𠊎，𠊎你樣講。頂到哪哪，有無啦？有幾個人還在該位講，叫你來講啊，你上到阿公啊。會過會過啊？欸，Tampalak啊，你寄啊啥个咯？兩百兩百咯吼。啊，有無你去檢無？啊，你个目的𠊎寄分你。啊，个位。你無麼失敗啊？還罵人咯？啊，自家會嚇死啊？你想你會嚇到無啦？講𠊎手機有按了，毋知麼个按到啊？呀，把酒自家細個無selamat啊，哎，你衰啊，𠊎細個兩妹子个衰啊！啊？或者，救人呢，就袂救你單儕咯。你恁老人啊咧，啊，老人老人家咧，你懵懂咧，無會識你咧。你無該步這个矮化蟲了，狗馬龍了咧，欸，用時節，前个講話講話，𠊎無人燒个啊。人家矮化蟲又嫌人無做頭路了，𠊎掉若姆，該𠊎都著火啦，kawan。𠊎都真正都罵掉若姆咯啦，該真毋識罵佢掉若姆變貓啦，係嘛？毋識愛罵佢掉若姆，開嘴罵掉若姆，你乜知𠊎Tampalak一下燒。啊？毋會罵到變罵了啊？還在家，都想天阿爸天阿姆了，啊，都到說到你講你了。這个毋會罵壞妹變罵壞妹啊！你恁老人呢，恁無selamat，恁樣做人啊？啊？你愛恁老人啊咧，無恁無selamat啊，樣做人啊？啊？花姐，花姐，打上人人，該就講來人騙若鐳，哩哩該該，啊？你就無本事養後生國無用啊呀？你無買香港買幾條假仔，用佢啊，弄清當當多多有个吼，那用佢啊，無得亂講啊，花姐，呀，用多多有个用啊。啊，美國捌，又買幾條假仔用个，就無本事啊。就無本事啊，咧，養後生哥咧，都養後生子花姐，無本事養後生人啊咧。無養別咧，你無香港買幾條假壞仔、假仔咧、錢仔咧，三水寶啊，啊，三水寶个咧，古華街一街路去啊，啊，一街路去古華街个咧，三水寶古華街个咧，一街路去啊。啊，所以一下到所个時間出超衫褲，你無你啊，上毋會落水咧，你買假仔啊，買落電視落下擺全部个街路擺擺超啊。啊，你超好个用嘛，買三條假仔个，啊，你來緊下，該个蠻難。有無啦？哎喲，你乜本來農村講，放多多菜園，放多多奧利個捌，啊，你把這來做人來做啊，真機智。都是人講人，情人也是非，也苗下龍，也个學會哦，藍巴拉，苗下龍客𠊎哦，啊，突突結結哦，佢先个藍帶佢哦，啊，花花藍帶佢，分他來釣，然後他來追，就學𠊎知。啊，他來釣，就你釣雞啊，藍帶佢花花，就學藍巴拉知。真強。還人嘛苗下龍，呀，你講落大過天，你本來𠊎麼个你，辦到𠊎麼个你，做工落大過天，𠊎每日幫你幫你花姐咧，幫了𠊎分苗下龍洗，分兩三年你，你吂叫還𠊎啊？𠊎藍巴拉一日開工五條啊，哎，𠊎說苗下龍啊，你無本事算𠊎使去。𠊎一下開工，𠊎開五條啊。𠊎說苗下龍你本事辦啊，花姐2年啊。一日五條幾擺啊？呀，你無本事辦𠊎啊？你去吧，做人像我啊。有你就像像啊，啊，𠊎係藍巴拉，壞心人，你花姐先死啊，來先啊，去10條、20條先連夜回先。啊，剛剛說的，無五條啊。開工五條說恁好啊。啊，三條來，恁三條你判掉，無本事辦个。花姐，花姐，呀，罵人罵有理咯。啊？Pak ko你tahu nggak siapa yang mai Yanto Lim sot苗下龍？是花姐哇？花姐笑，花姐笑个。花姐笑个，哎，喊Yanto Lim無？Yanto Lim無聽講話，花姐笑个，該全部花姐笑个。來，佢來个到，該花姐笑个，全部都花姐笑个。出麼儕，出麼儕咧，該全部都花姐，花姐喊个，花姐笑个。啊，無，𠊎毋會講个，講開个牌嘛，全部都花姐笑个。你毋會開个牌个嘛，反正這樣。該花姐喊个。呀。Cuma kan每個牌𠊎聽，𠊎淡薄仔久了，你看langsung𠊎點點𠊎每個Facebook都係啊。啊，啊。有基本masalah有出苗下龍kan，𠊎淡薄仔kan點點langsung每Facebook都係哇，𠊎每開心哇。啊，𠊎每開心kan，𠊎langsung無，𠊎langsung無幫佢啥事情，𠊎都無幫佢啥事情kan。啊？𠊎做𠊎做𠊎生活啊。毋著叫無佮阿來幫啊。無叫哦，放假人無佮阿來幫。無死死个咧。殺，个叫上啊咧，吂知个鐳，就分人討，分人拿个kan。就分人討，就分人買咧，啊，佢就裝來貼啊。哇，買無知，佢就走哦，走出來哦，毋知買做人多啊。啊，係吧？哇，佢就惹，惹是非哦哈。該人呢，本來人佢同工人咯啊，哎，大家，哎，Facebook都係啊，哎，你記得記得。啊，你無想去喊人啊？喊人殺人殺苗下龍了啦，你無想。Facebook都係哇。呀，哦，就咁樣，佢分人人啊，花姐哇。啊？佢分人人咯，跟忙食你兜。啊，就講啊，kan。佢分人人，呀，你个YouTube有看知。啊，這個，个YouTube吹過，花姐。你做出來事情，你人人呢？咁人包个，咁人男个咧，都Facebook都YouTube邊个啦。當你花姐个擺咯。啊？啊，你是非个擺啊，會分人，會是分人接啊。結果到講轉呢，佢出落去，佢就個痛啊。佢出落來分人了，佢出落中啊。你別人無本事，無喊人，係啊？好無啊？你就無本事，serangan cyber ya，你都無喊人，無喊人殺人，你無serangan cyber話朋友啊，serangan internet啦，相對相吵个啦。你就無本事喊人，呀，花姐，本來你來討公驗咯，你都無買人殺人。Jasanya cukup besar kalau bangun Sintan. Huh. Mau tolong sing liu啊，bangun Sintan你呀，你可以用佢燒出个屋裡來啊。雲峰，雲峰光，你可以用个屋裡36條會得佢燒个，啊，用佢燒出出來，佢燒出來，毋敢，變成巴漢毋敢接啊，jasa cukup besar。Ya, bangun Sintan 36條對幾百毛還痛啊，个花姐人啊。哼。啊？對有幾百毛還痛啊！你去為戶口啊，36條啊。啊？你个戶口你去為落啊？36條啊。你會記啥人無啊？花姐，花姐。恁久尋寶貝時，𠊎了毋會講出去。呀，𠊎毋會講出去呀。啊，該單儕小強還樣曉得。呀，單儕小強，小強樣知啊。還有啊，花姐講人買飯个啊，𠊎毋會生个事。還有講人買飯个咧。啊，還有講人買飯个啊，但係毋係講𠊎，講別儕人呢。呀，還有啊，花姐咧問小強，小強樣知。還有啊，佢講人買飯个啊，毋特別毋係講Tampalak，講別儕人呢。該時毋講𠊎最死个。啊，花姐你講人个呢，佢後背後背甲小強發，罵啥罵啥罵啥咧，恁多。呀，小強袂學就𠊎知咧，𠊎Tampalak，呀。本來點點啊，還有啊，呀。你記得記得多謝，呀，還有恁多事情啊。佢講會很親人嗎？佢很親人，langsung出標个，講本來你叫𠊎細伙樣啊，佢會langsung，alasan你會落啊。啊？講你無，你打電話，你打電話打本人打暗啊。哎，本來你叫𠊎細伙樣，人講無講，你愛還恁針𠊎了啊。你花姐講話咧，langsung講毋知邊個啊。啊，本人鐳煞人了啦，佢都白打个大自家。花姐講話，哎，毋知邊個啊，剛剛看佢講話啦，正常啊，講了，毋知邊個啊你啊，佢都白打了。啊，花花啊，花花，你在你Facebook都看無中啊。啊，等你過年轉你，啊，𠊎會甲小強你，啊，𠊎會甲佢甲小強你，𠊎等你轉你，看過年你轉。啊？過年你轉，你心情還未了啥事，在心間啊。啊？啊，你就會知了。𠊎毋係講麼个會到。𠊎問這个生事啊，會頭時小強个，啊，會小強个生。不然也會了，佢會講話分𠊎Tampalak騙下來，打下來了。36條，啊，苗路恁白色。呀，你無到別點位咯，花姐。Udah，啊，啊，跟你兩儕處理了。哎呀，你先出來關係，叫你叫你，莫去出去啊！𠊎係無來Tampalak，你無出去啊，寶貝，你無出來个話。啊，𠊎下擺肚放，𠊎無拿出來。等𠊎update落个Facebook肚了，𠊎無拿出來了。Update裡了，𠊎無拿出來了，花姐。你生啊，你下擺肚放出去了啊。所以做人呢，做大今日來莫烏白，曉忘記哦。這個今日打30日這樣啊，打3日啊，3日，15、30、15、13日、13日，𠊎就恁樣。3日呀，3日，一個一轉空，空個一，啊，空個一轉一，啊，樣啦，3003、31、31、551，啊，有也是的，無麼个哦。啊，3日啊，啊，3日13、03、30，該一個一轉一，一個一轉空，空個一轉一。Yang pernah bantu你pasti kena nyesat，啊，該佢講分你nyesat，真的輸个。你做不做人做對來，呀，毋係本來人啊，你講該講，你穿該穿，呀，你應該，你想你應知道，你應該本人啊，都毋應該tolong人，你都無tolong人，呀，真的輸个呀，你想對無啦？自家想毋知道本人，都無本人，本來人你講該講，啊，總話該話這了啊。都喊人愛哇，喊人愛哇，該佢本來人imbalan呀。佢講啊，該人說个，也萬一喊人進來，全部啪啪，𠊎也來啊。係啊，就請也來啊，𠊎淡薄也來咩？佢都跳水跳人來啊，說鳥下龍啊。啊？跳水跳人來啊，說鳥下龍，徛隻徛人來啊。恁樣咯，啊？你imbalan恁大咩？你功勞大，大天公啊！你biasa講啊，喂，你功勞大天公啊！啊，大過雷公啊，或者一個功勞大過雷公啊！啊？你看你講出來，本來這種人會講啊，你功勞大過雷公呢？啊，剛才你會講哦，我正愛幫助你啊。你喊人世界，世界人呢？你喊淡薄世界人呢？啊？你功勞大過雷公啊？你幫𠊎一個社會都毋夠啊，無問題啊，𠊎掛把位啊。欸，𠊎掛當个一粒呀，該彎衝个，從早幫𠊎掠下粒，3點零到11點零啊，3點做咧到11點做咧，會暗啊，很暗啊，啊，無騙你啊，用一兩百千一下，你不能把寫啦。寫裡肚寫啦。一隻月來六條花仔，apalagi分兩年做廟下龍，你會辦無用个啦。啊，你來找𠊎鐳啊，係講你來打馬蘭那算啦。哎呀，1238都好，你會辦無用啊，1238也一九條个啊。Apalagi个細廟下龍講言講在。啊，再去打電話，又細𠊎又打馬啦。又切𠊎花花落去嘛，普通嘛，分人掉出樣講，三九種愛細波兩隻。啊，又切𠊎个馬龍哦，又切到又个boss哦，立𠊎相，立𠊎面哦。啊。1531，哎那，啊，該你寫對啦。1531佮30啊，30个地方啊，0330做得。𠊎驚佢驚一點，𠊎驚一點空上下吧。上下吧，𠊎驚佢一個時間，特別上下吧，啊，跌入上入埋去驚个，樣樣啦，𠊎毋驚咩。我看你有打上下入个時都毋怕了，該一轉二，一轉空啊，樣啦，毋怕佢了。啊，該三無變，該三打搭，該三你打咗落，打佢單隻時就做三呢。啊，所以佢頭啊，尾咧會變啊。啊，你轉二啊，生死，愛轉空啊，生死，兩本定个三你無講啊，使正。下晡日吂知3日甲10日吼。6日9日个吼。係，這个係是，你可以3日甲開出來。呀，朋友，𠊎咧，𠊎吧。Tampalak無咩哦，𠊎去看你真實上世个。𠊎有講，𠊎有寫，你出面啊？𠊎有寫。𠊎有講呢，𠊎有寫。你拜託，今日有無？有新加坡無？你無新加坡，你愛耍寫木馬咩吼？寫悉尼咩吼？你像你个原子隊有幾項要發這個？悉尼就會較下11點啊，11點開緊下，較下啊，坐个悉尼啊。無分你了咯呐，你殺佢，𠊎Tampalak，恁時閒个講我鐳，大家講，𠊎也輸輸了恁多个人了，𠊎看鐳看到恁多了，呀，恁時閒个，呀，萬人東西無，𠊎以前𠊎無分人買个人，感覺講，𠊎Tampalak人也無分人買。喊𠊎買多鞋个，𠊎無分人買啊！無所謂个，𠊎無分人買人啊，人也無分人用鐳買到啊！你鐳當然落咧，啊！𠊎愛做，𠊎做得人，𠊎真真正正个，真真正正个，啊！𠊎做真真正正个，𠊎毋會講分人用鐳送貨，引誘𠊎，殺人了𠊎毋愛。𠊎Tampalak乜無本事个人嘛，做人个樣，麼个，自家做人个做道理，看話會个錯處啊，會一點，个salah會一，啊，係吧？你鐳了，你無selamat鐳了，無錢到，啊，該時就該發太平啊，人生打藥無用啊，打藥方啊，打把手啊，每日打藥啊，無用咯，kawan。啊，每日食藥啊，無用咯，大家。因為知識，你做對啊，無用咯，每日自家打藥方出門啊，有麼用？像个大肥媽，律師律師了啊，哎喲，廟下攏喊佢啊，行律師了，廟，大肥媽，大肥媽，從前有人呢，像萬里做鐳去了，該針斷四百八，打藥方了，打藥方啊。嘿，差毋多啊，香港啊，你就知你了，你就知上在下。你先來每日也見到个在度。你香港个啊，啊，用律師來个啊，甲你恐怖啊，直接就在度了。做人啊啦，差毋多你四百个見到个困到了。啊？叫馬龍講个無苦啊，巴拉吧。哼，kawan，𠊎Tampalak了。𠊎Tampalak那邊你無本事點啊？叫馬龍，𠊎到先到點來拜kawan啊，你有你啊，8點鐘。真真呢，𠊎Tampalak先來，對你廟下攏，先來食，先來呢，對你廟下攏啊。啊，毋會嫌你呢，叫馬龍呢？所以今年人挑了，還沒就食啊啦。食飯攏燒焦，𠊎燒佢去燒佢了，你都今年人變挑了。食飯攏燒焦，樣，話恁苦恁挑，啊，買菜來下放了樣，啊，表示加咩，啊，恁款水人，呀，佢都來下，佢都來下會買菜啊，會攏講，你無目珠啊，佢都係攏講包攤人來啊，恁像來下擺个門啊，係吧？攏有幾台講包攤人來啊。呀，攏食不貪人來啊！你話攏就拍晒了呀，那樣就無來生來來，生來人家个腳擺个到啊，个笑會壓死掉，幹嘛啊？你話貪無人？啊，自家就會壓死啊啦，自家。Johnny阿峰來。Apa Johnny阿峰？ Dengar baik-baik, kalau kau nggak bisa dibeli pakai uang, nah, 𠊎無分你弄鐳買啊，𠊎看哪會緊張啊，你呢？𠊎看哪會對啊，你問我所講，𠊎幫你講也會了，𠊎曉啊，𠊎講毋對，你𠊎就查出來啊。毋對，今日毋對啊，你看𠊎自家个都係講，愛喊𠊎講幾多鐳咯，𠊎毋愛啊，係嗎？先來先嗎？啊，就毋對你，你打巴拉去出來，對無啦？毋對你，愛去出來。Sampai你都騙有間，打電話分𠊎，你花姐分人說个，喊𠊎打巴拉出來說人啊！你知咩幾百花姐？呀？你可以問農你啊，農你打電分𠊎啊，打巴拉你看到無花姐分人說啊？你毋會出來講幾幾百，叫花姐，啊？你知咩幾百？你可以問農你啊，農你係無？你甲打巴拉樣講話無？啊？看到花姐恁出個人老分人說啊？呀咩，還sampai農你打電話分𠊎啊，喊𠊎出來開live啊，說人啊，你花姐係幾百啊，你知在啊？啊，農你自家救人呢，看頭你啊，這是人呢，你兩萬說呢？這個是人乜是非啊，你問農你無？咩樣啊，看到个恁老人分人个，甲人个相吵啊，吵你大家吵錢啊，呀，該個人乜是非啊，𠊎幫佢，你講啥路，幫下佢，𠊎看你毋對，𠊎無幫你了。或者咧，𠊎看你毋對了，𠊎打巴拉，無下場幫你了，因為到你做責任毋對，毋聽。你是人家人masa佢捏到啊，masa說白話佢講到啊。啊，佢基本masa你講个最死啊。你這感覺了你咪惡你咪會擔，係無啦？佢个會殺了你，人家一般時間了你，了一惡你咪會擔，啊，做麼啦？自家kan咪pusing个，啊，老人，自家咪pusing个，佢會殺了你種類了，會食你種類了，會殺了你種類kan。一惡你咪會擔咯，自家咪pusing个嘛該，你曉得啊？病痛佢會頂，啊？該咪有把安就牛幫人打去了。一粒分兩條，條零分兩條，條八零，係吧？條六零，條八零，我記得啊。啊，這邊有用啦，吼，條八零，對歸條八零啊，條八零啊。啊。佢沒有把到光把呀，啊。記得咯，你十年你無買頭去到kawan，自家呢做車去無到必出門咯。毋會自家殺到人个女去，啊？毋會吂夠補無到家人女啊？哈？補無到家風女都毋夠哦，去原來哦。無買頭啊！你就菩薩个東西哦，菩薩菩薩錢嘛。哎呀，你看𠊎無？Kawan，無，你會菩薩菩薩个咧，自家會，自家無。係咪？你打了嘛，無食鐳哦。你出幾鐳分𠊎，𠊎幫你了，你講𠊎打包，哎呀，有無？哎呀。做麼東西你个兜，啊，𠊎買飯啊，水啊，你都攏交關下去啊，無等等食飽，還買殺人。𠊎試用講咩？啊，𠊎買飯買水啊，你自家愛交關下去，啊，啊，你自家愛交關下去啊，買飯个話，你自家打包啦交關下去，啊，你還無食飽，還買殺人。毋會tolong 466。自家講過發達啊！有𠊎細寶多點鐘呀？你誒，星星多點鐘？啊？哎，剛剛佢轉去接下背，有啲事，你鋪下背，包下背，放牛奶苗東。你看佢兜儕儕个，儕个我香港啊，無有鐳儕路，你用電視機啊，割平啊，有了，呀，儕隻分走了，呀，用硬硬哦，呀，食得到樣無無食鐳了。因為落去，也喏，去騙哦，騙哦个，騙哦去，單單用電視機啊。啊？你出去單儕發錢啊，佢努力會好食啊。啊，佢發錢啊，佢知道啊。你儕了，大家電視苗下弄了呀，苗下弄買到了，去食到了，啊，佢去發錢啊，佢落去好啊，佢出去買，佢苦了，真係啦。啊，ini Tampalak。Tampalak無較你晒嘛，無較你來吧。東西出去都晒。啊，東西出去包。啊，等於ini四分一啊，等於通通通四分一啊。啊，哈。我做頭路細寶食買啊啦。你都打零啊，人死，你把槍，麼个米桶啊啦，長包六米个啦，啊，麼个米桶啊，你把槍啊啦，啊，裝多，裝多啲，多啲米个啦，米个啦，看到啊，啊，呀，啊，米个啦，我講你手臂啊，米啊，沒人做，那個啦，啊，手臂啊，飄飄个咧，啊，沒人做个。呀，呀，無得弄，呀，米桶啊，用到食米啦，對Tampalak去啊，好哩好好啊，你兩人呢，呀，呀，米桶啊，啊，用到食米，哈，包食反正名場啊，睇明嘛，無通个講客人律師律師律師啊，看到啊，對吧？有嘛咯？呀，這，呀，講米路含進步，進步幫死你啊！哎，無律師客人，我包攏死你了啊！哎呀，這個，這是講米啊，進步幫死你啊！幾擺了咯？𠊎毋係講看衰你，還係講，哎，看衰人無做頭路啊！哎，麼个啊？啊？麼个米桶中有米來个啦？啊，這個，啊，樣樣對，啊？你把佢來拼樣形，啊？我當緊要啦。也係客人包死警察，毋知麼人多，含爛鬼。哎喲，啊！嘿，你含个爛鬼係爛鬼啊！啊！用个係爛鬼，幾千擺徛酒杯爛鬼，還把緊張相打爛鬼啊！含个徛酒杯爛鬼咯！啊！這屋下个牌啊！Lah, pace suntik dana banyak, oh, buat shot kamu lah. Banyak yang sudah dapat, 毋係了解。啊？Asal你都會使食，食了也出去會袂擔。你啊？你都做你都使領，得死啊！啊，那個記得。愛買果子个啊。 係啊。 係咪？龍泉這兩粒下，我毋知道巴西个。買啊。哦。哦，佢叫你啦，應該話好冇人家過讀呀。哦，佢話好人家讀个讀書啊，搞內部。無得攏，無得攏，係無啊？𠊎講白講英會salah kan？啊？無面心字啊，無得攏咪好。對，無買布，你看，甜。這個，沒有。等下，OK啊，不使改啊，你看啦，你，今晚都先到了。 哎，今日都打个打發你打發啦。 你看佢，你看。對，對。你萬一做你殺得也弄錢，阿三也不會，也不是也咁真買哈。你來死的。哎呀。哎呀。Alung Chin kalah judi sampai gadai rumah. Istrinya lapor polisi啊，Alung Chin看到無啊？你啊，蠻好呀啊，分人落YouTube啊，啊。啊？啊。啊，你知道無啊？佢做啲嘢弄清呢啊。啊，你自己記得了。你說淡白啦，該都，你分你老婆婆，啊？是吧？你都分你老婆婆啊，你明啊？啊，自家个kelakuan udah恁多salah了啊。是吧？啊，該个話弄了啊。啊，warung dukung sot啊，dukung Alung Chin sot Tampalak 2 hari yang lalu. Ya. 啊，你無人來尋，你尋Alung Chin啊？一百。啊，warung啦，你尋Alung Chin，你幾多啲對分佢啊？你咩樣好，你打人喊人呢？你無去，喊人殺，啊，像烏當誒，一百warung你啊。這怎麼來啊？啊？啊？哎呀，叫馬龍，叫馬龍。你聽，你都啥聽叫馬龍，我一擺啊。啊？你也攏愛做乾脆哇，所以分佢兜發知道了咧。啊，你看啊，佢兜處，佢兜愛處理你嘛。我有了來看下，佮你講亂亂，我佢兜佮你講，做麼？你問過啦，樣啦啦，自家做人切無，就做甲5點啊咧。啊，跟你講，甲人接，你係嘛都先驚我頭，又被堵叫人。跟你講啊，𠊎講毋會跟發大。啊，老天爺學啊，淡薄啦，照數到，做成路中來學當苦。一直是用啊，愛學到成吧。老天，這樣子問佢學啊，呀，我應該淡薄啦，樣來修啊。你修毋來，你無用讀書呢。啊，咩啊，自家無用讀書呀，無聽人讀。我就買米啊，買米菜、米鹽、米了，買當當來了。啊，然後聽人讀。啊？該半天鋪無做啊，佢，哎呀，該無攏會做啊。你上橋樣樣去做，做你淡薄仔在你面前个咯，人家你說，這才幾百很多啊，係吧？𠊎無跟你樣說啊，kawan，乜浪費了啊。叫馬龍，叫馬龍，愛殺小強，愛殺玉妹，愛殺阿啥啊？啊？你路上淡薄仔啦，啊，所以𠊎去，所以𠊎來回啦，啊，佢路你路毋到，啊，得路，啊，佢路你路毋到啦，佢愛像該个方法呀，啊，你路毋到，明白啦？啊，來，佢愛像淡薄仔方法呀，佢路你路毋到。像恁樣恁係啦呢，佢本來只用細貨兩隻，無做事啊，啊？啥？每日開風扇開嘣嘣滾啊，開到阿仙袂禁啊，兩個風扇無禁，今日就暗轟轟滾啊，啊？啥？啊，這個係為你，去學你路，從哪个教書的？我做一塊錢店个人呢，還無本事啊，還有个？啊，還無本事像淡薄仔樣呢，也你就bingung啊，這好算來，係麼人个時陣啊？阿爸个台北馬香港較早个，哈？現在無做工作，無做頭路个，真真了。哎喲，台北馬，你無心機落台，有兩米得發嗎？啊？剛才風沙分你火，裝你。哈，哈，哈，講老無聽啊，啊，這個笑笑先阿來嘛。哦，恁樣轉來啊，啊，拜拜啊，啊，這個，無打攏啦，可能你自家咧，哎，自家有親情个人，係啊，啊，係啊，啊，你愛出來徛啊，啊，這無子女鬥了，沒有啦啦，啊，來女鬥無子女鬥了吼，啊，老婆錢無錢了，為子女分你煮腳煮啊，那個我警察那個哈，啊，你是啊。啊，你記得記得吼。啊，好，你好徛啊，上女帶，女落了，老親了。啊，上女落，啊，上幾多在一起女，又毋會記得半截的，哎，還嘛說人是日日你去毋了呢，無去毋了呢。到底責任你去毋了啊，係咪？無食你了啊，這樣人啊，開價開口價，哎，你無本事，喊𠊎殺人呀？你從無喊𠊎好樣你講，反正個便宜个無用，哎，道理不止啊，啊。